แล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสารธรรมยามแลง ประจ๋ำวันศุกร์สุดสัปดาห์ เฮาจะได้มาปะกั๋นตั้งแต่เวลา 15 นาฬิกา หรือว่าบ่าย 3 โมง เฮาจะได้มาปะกั๋น เป๋นเวลา 2 ชั่วโมง ตี้เฮาจะได้มาปะกั๋นในรายก๋านนี้ ประจ๋ำกู้วันศุกร์ เฮาจะได้สลับสับเปลี่ยน หมุนเวียนกั๋นมาอู้มาจ๋า อันนี้เฮาอู้กั๋นเถิงตึงวันนี่นะ กำเดียวอาตมาจะแจ้งผังรายก๋านตี้ท่านผู้อำนวยก๋านเปิ้นตั้งมาใหม่นี้ในช่วงเข้าพรรษา ก็เดี๋ยวอาตมาจะแจ้งรายก๋านใหม่เปิ้นเนาะ เฮาจะปะกั๋นตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ผู้ ขอบคุณเน่อ ขอบคุณท่านอาจ๋ารย์วิสุวัฒน์ครับ เปิ้นฮับสัญญาณ วันนี้คลื่น 104.50 เมกะเฮิรตซ์ ท่านอาจ๋ารย์สมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน และผู้อำนวยก๋านสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม เนาะ 104.50 แล้วก็สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา อำเภอฝาง จังหวัดเจียงใหม่ โดยเมตตาปารมีธรรมของหลวงป้อสุจิตตานุรักษ์ เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาวา เมื่อคืนบื้น หลวงป้อเปิ้นจะได้มาสวดมนต์ และเตสน์เตสนาธรรม ญาติโยมตี้จะเอาน้ำมนต์กับหลวงป้อ ก็รอเมื่อคืนนี้เน่อ 2 ทุ่มเป๋นต้นไป หลวงป้อเปิ้นจะมา วันนี้ได้ยินว่าหลวงป้อเปิ้นจะมาสวดธรรมจักรกัปปวัตตนสูตรตวยวันนี้นะ ประมาณ 2 ทุ่ม แล้วก็สืบโหราจาต๋า ศรัทธาญาติโยมตี้จะเอาน้ำมนต์จากหลวงป้อ ก็รอก่อนเนาะ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตะกี้ก็ของหลวงป้อนี่ 100.25 เมกะเฮิรตซ์ แล้วก็ของวัดห้วยตองสักนี่ 98.75 เมกะเฮิรตซ์ โดยหลวงป้อวาปี วรมนิต แล้วก็ท่านอาจ๋ารย์ชวริต ชัยวังโส สถานีวิทยุบ้านทุ่งเรดิโอ ป้ออุดม แม่เทียมวร พุทธวงศ์ 89.50 เมกะเฮิรตซ์ อันนี้ป้ออุดมเปิ้นก็ถวาย 1 ชั่วโมง ป้ออุดมนะ ป้ออุดมก็ถวายมา 1 ชั่วโมง แล้วก็สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม 106.25 เมกะเฮิรตซ์ โดยหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน ทั้งสองอุทัย ก็สถานีวิทยุหลายสถานีเนาะ ตี้เปิ้นฮับสัญญาณในเมื่อแลงนี้นะ เวลา 3 โมงนี้ มาปะกั๋นวันนี้ เป๋นวันศุกร์ตี้ 23 กรกฎาคม พุทธศักราช 2564 เดือน 10 เหนือ เดือน 10 หลัง เดือน 8 ใต้ ออกมานี่ 14 ค่ำ พร่ำว่าเป๋นวันห่อวันดา พร่ำว่าเป๋นวันโกน วันนี้นะ เป๋นวันห่อวันดา ศรัทธาญาติโยมก็จ้วยกั๋นห่อ จ้วยกั๋นดา เกียมข้าวต้มข้าวหนม เกียมห่อนึ่ง จิ๊นนึ่งห่อนึ่ง กิ๋นนึ่งห่อนึ่ง เกียมสารพัดของกิ๋นของตาน ตี้จะไปตานวันพูกเมื่อเจ๊า วันพ่อง ลางพ่องเปิ้นก็ตานตั้งแต่วันนี้ละ ลางพ่องก็ทยอยตานตั้งแต่วันนี้ไป เพราะว่าสถานการณ์มันบ่เอื้ออำนวย เพราะว่าโรคระบาดโควิด-19 ยังบ่ไปตางใดเตื้อ นับวัน นับวัน นับวันก็นับจะแฮงขึ้น แฮงขึ้น ศรัทธาญาติโยม อาตมาก็สวดแต๊เน่อ อาตมาก็สืบจะต๋าไล่สังคหะแต๊เน่อ ก็ยังว่ามีอยู่เนาะ เฮาก็บ่จ้างจะว่า น้ำมันมาแล้วเฮาเอาฝายไปกั้น มันตึงเอาบ่อยู่ มันตึงอิดพ่อง สักวันนึ่งมันก็คงจะหายละ ศรัทธาญาติโยม อดเอา อดเอาเนาะ ในเมื่อสถานการณ์มันบ่เป๋นอย่างอั้น เปิ้นก็จึงปรับเปลี่ยน หื้อศรัทธาญาติโยมทยอยกั๋นเข้าตานเอา ทยอยกั๋นเข้าตาน อย่างวันนี้อย่างตี้วัดอาตมาก็ตานกั๋นจ๋นเถิงเตี้ยงนะ พอเตี้ยงแล้วก็อาตมาก็จึ่งเจ้นจะได้มา เพราะว่าศรัทธาญาติโยมก็ทยอยกั๋นตาน ทยอยกั๋นตานก็จ้วยกั๋นปั๋นปอนนะ ศรัทธาญาติโยม เพราะว่าต๋ามกู้เตื้อนี่มันจะมาวันแต๊กั๋นนัก แต่บ่าเดี่ยวนี้มันอย่างตี้อาตมาว่านะ เปิ้นบ่หื้อชุมนุม เมื่อเปิ้นบ่หื้อชุมนุมกั๋นนักก็ต้องทยอยกั๋นตาน เมื่อทยอยกั๋นตานก็ต้องแบ่งพระสงฆ์องค์เณร แบ่งศรัทธาญาติโยมก็จะไปหาองค์ใดก็ได้ แบ่งกั๋นตาน แบ่งกั๋นปั๋นปอน อาตมาก็แล้วเตี้ยง อาตมาก็เปิดมาตี้นี่ มาตี้นี่ก็เปื้อรอเข้ารายก๋านในวันศุกร์นี้ วันพูกก็ศรัทธาญาติโยมก็ไปวัดไปวาใส่บาตรญาติโป๊กแล้วเนาะ ก็คงบ่มีพิธีกรรมอะหยังนะ ใส่บาตรแล้วก็ศรัทธาญาติโยมก็ไหว้พระอรหังสัมมา แล้วก็ปิ๊กใผปิ๊กมันเนาะ ปี๋นี้เปิ้นก็บ่หื้อชุมนุมอย่างตี้อาตมาว่าไปตะเกียะ 2 ปี๋ละตี้เฮาบ่มีโอกาสตี้จะได้อาบน้ำฟังธรรมกั๋น สถานการณ์มันบีบบังคับ ศรัทธาญาติโยมมันก็ต้องเป๋นอย่างอี้เนาะ เมื่อมันเป๋นอย่างอี้เฮาก็ต้องยอมฮับ มันบ่เหมือนตะก่อน เข้าพรรษาบ่ได้ฟังน้ำฟังธรรม อย่าไปน้อยใจ๋ เฮาก็บ่จ้างจะเยียะจะหือ มันเป๋นอย่างอี้มา เฮาก็ต้องยอมฮับ ป้ออุ๊ยแม่อุ๊ย เปิ้นเกยฟังธรรมมาตั้งแต่หนุ่ม เปิ้นก็อาจจะบ่ยอม เยียะใดอย่างอี้ มันจ๋ำเป๋นนะ ศรัทธาญาติโยม มันจ๋ำเป๋น เฮาก็ต้องทำต๋ามกฎต๋ามเก๋ณฑ์ของเปิ้นเนาะ แต่ว่าเฮามีลู่ตางอะ ศรัทธาญาติโยม เฮามีลู่ตางจาใด แน่ ก็เดี๋ยวอาตมาจะแจ้งหื้อฟังนะ วันพูกก็ทยอยกั๋นเข้าตาน ทยอยกั๋นตาน ตานแล้วก็ปิ๊กใผปิ๊กมัน คงบ่ได้ไหว้พระฮับศีลอะหยังเป๋นแต่ว่ากั๋นเนาะ วันพูกก็ ปี๋นี้ตังตุ๊เจ้าก็บ่ได้ลงโบสถ์กั๋นนะ ศรัทธาญาติโยม กู้ปี๋นี้พระสงฆ์องค์เจ้าจะไปลงโบสถ์กั๋น เปื้อจะไปเข้าพรรษา ปี๋นี้ก็นะ สถานการณ์อย่างตี้อาตมาว่าเนี่ย เปิ้นก็เลยบ่มีก๋านลงโบสถ์ลงเข้าอุโบสถกั๋น กล่อยเนาะ ศรัทธาญาติโยม ยอมฮับว่า บ่าเดี่ยวนี้นะ มันจ๋างจ๋างเหลือกิ๋นน้ำบ่ดายกั๋นนะ ถ้าอู้เถิงน้ำแก๋งนะ บ่เข้มข้น จ๋างเหลือน้ำแก๋งกั๋นนะ บ่เข้มข้น บ่ว่าจะเป๋นปี๋ใหม่เข้าพรรษาออกพรรษา เอ้ย ถ้าเป๋นอย่างอี้ต่อไปอาตมาว่า ต๋ายแล้วเจ้าข้า วัดวาจะเป๋นอย่างใดแห วิงวอนตังต้านครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า จ้วยกั๋นแผ่เมตต๋าภาวนาพ่องเต๊อะครับเนาะ เปื้อว่าโรคโควิดจะได้หายจากบ้านเมืองของเฮา จ้วยกั๋นแผ่เมตต๋า แล้วก็ศรัทธาญาติโยมก็จ้วยกั๋นแผ่เมตต๋าตวยกั๋นเน่อ บ่ว่าญาติโยมจะภาวนาพุทโธก็ได้ ยุบหนอปองหนอก็ได้ สัมมาอะระหังก็ได้ เฮาต้องจ้วยกั๋นทุกฝ่ายนะ ถ้าจะไปอาตมาว่าคนเดียวก็บ่ได้ ครูบาอาจ๋ารย์ว่าคนเดียวก็บ่ได้ ศรัทธาญาติโยมก็จะต้องจ้วยกั๋นละกำนี้นะ ตนเป๋นตี้พึ่งแห่งตนกำนี้ จะต้องจ้วยเปิ้งใผเปิ้งมันละกำนี้นี่ แล้วก็อาตมาจะมีเรื่องแจ้งกับศรัทธาญาติโยมว่า รายก๋านของอาตมานี้คงจะหยุดตึกวันศุกร์นี้เนาะ รายก๋านของอาตมาจะหยุดตึกวันศุกร์นี้ เพราะว่าตั้งแต่วันจันทร์เป๋นต้นไป อันนี้ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นก็ว่าในเข้าพรรษาปี๋นี้เปิ้นบ่มีวัด ตังวัดบ่ได้มีโอกาสฟังธรรม ตังวัดบ่ได้มีโอกาสเตสน์ธรรม ศรัทธาบ่ได้ไปวัดไปวา ตังสถานีเฮานี้ก็จะเลยจะเป๋นวัดไปในตั๋ว เลยจะเป๋นวัดหื้อจาวบ้าน ก็คือนิมนต์ครูบาอาจ๋ารย์มาเตสน์ธรรมประจ๋ำทุกวัน ตั้งแต่วันจันทร์เถิงวันศุกร์ สับเปลี่ยนกั๋นคนละ 1 ชั่วโมง 1 ชั่วโมง 1 ชั่วโมง 3 โมงเถิง 4 โมงพระคุณเจ้าวัดนั้น 4 โมงเถิง 5 โมงพระคุณเจ้ารูปนั้น จะเริ่มตั้งแต่วันจันทร์เป๋นต้นไป ฉะนั้นรายก๋านของอาตมาก็คงจะหยุดตึกวันศุกร์นี้ เพราะว่าเปิ้นนิมนต์ครูบาอาจ๋ารย์มาเตสน์ธรรมเมืองเป๋นประจ๋ำ ประจ๋ำ จันทร์เถิงศุกร์ อาตมาว่า โอ้ ดีตี้สุด อาตมาว่าดีอย่างใด ศรัทธาญาติโยมจะได้มีโอกาส โอ้ บ่ได้ไปฟังธรรม บ่ม่วน ศรัทธาญาติโยมฟังตางวิทยุก็แล้วกั๋น ฟังตางคลื่นสีขาวของเฮาเนี่ย ในกลุ่มคลื่นสีขาวของเฮาเนี่ย บ่ว่าจะเป๋นสถานีวิทยุ 104 สถานีวิทยุวัดน้ำบ่อซาววา สถานีวิทยุห้วยตองสัก ศรัทธาญาติโยมก็ฟังตางกลุ่มคลื่นสีขาวบ้านทุ่งเรดิโอหมู่นี้ เริ่มตั้งแต่วันจันทร์นี้เป๋นต้นไป เริ่มตั้งแต่วันจันทร์นี้เป๋นต้นไป ฉะนั้น รายก๋านสารธรรมยามแลง บ่ว่าจะเป๋นรายก๋านของท่านบิ๊กบอส รายก๋านของหลวงลุงชัยวัฒน์ รายก๋านของอาตมา ก็ต้องหยุดไปโดยปริยายก่อน เอาไว้ออกพรรษาลาพระเจ้า เฮาก้อยมาว่า แต่อาตมาก็มีรายก๋านอยู่แล้ว ก็คือวันอังคาร หลวงลุงเปิ้นก็มีวันผัดกับวันผัดศุกร์เสาร์เมื่อเจ๊า ของอาตมาก็มีวันอังคารเมื่อคืน วันศุกร์ช่วง 3 โมงนี้ก็พักรายก๋านไปเหียสักระยะนึ่งก่อนเนาะ จะต้องถวายเวลาหื้อกับพระคุณเจ้า เปิ้นจะมาเตสน์ธรรมตั้งแต่วันจันทร์นี้เป๋นต้นไป ฮู้สึกว่าวันจันทร์นี้จะเป๋นท่านพระครูปรัตน์ณัฐพงษ์ ทิตาวุฒศิริ ก้าเนาะ วันจันทร์นี้นะ จะเริ่มตั้งแต่พระครูณัฐพงษ์จะเริ่ม แล้วก็พระสงฆ์องค์เจ้าแถม เปิ้นจะปันกับองค์ละ 1 ชั่วโมง 1 ชั่วโมง เตสน์ธรรมเมือง เตสน์ธรรมปื๊นเมือง ธรรมวัตรปื๊นเมือง เรื่องนั้นเรื่องนี้ เรื่องอะหยังจา อาตมาก็ไม่รู้ละเนาะ อาตมาก็ไม่รู้ แล้วแต่เปิ้นเนาะ ครูบาอาจ๋ารย์เปิ้นจะเตสน์ธรรมเนาะ ฉะนั้นศรัทธาญาติโยม พอเถิงวันศุกร์มา ศรัทธาญาติโยมก็บ่ต้องโทรหาอาตมาละ ก็คืออาตมาแจ้งไว้นี่แล้วว่า รายก๋านวันศุกร์เปิ้นพักไป เพราะว่าเป๋นช่วงเข้าพรรษา ออกพรรษาลาพระเจ้า ก็คงจะหลังเดือนยี่เป็งไปอะนะ คงจะหลังเดือนยี่เป็งไป อันนี้ก็อาตมาก็อาจจะได้ปิ๊กมาแหม แต่ว่าในช่วงพรรษานี้ก็อาตมาก็ขอพัก ขอหยุดรายก๋านไปสักพักนึ่งก่อนเนาะ เพราะว่าครูบาอาจ๋ารย์เปิ้นจะมาเตสน์ธรรมหื้อศรัทธาญาติโยมตังหลายได้ฟัง บ่ต้องน้อยอกน้อยใจ๋ ศรัทธาญาติโยม เณรบ่มา เณรบ่มา อี่แม่บ่ม่วน จะไปว่าอั้น จะไปว่าอั้น แก๋งยังบ่ตันได้จิมเตื้อ ไปว่าเผ็ดเตื้อ โอ้ เผ็ดนะ แก๋งยังบ่ได้จิมเตื้อ หื้อจิมแก๋งไปหลายๆ ตี้ หื้อฟังหลายๆ ต๋นหลายๆ องค์ ศรัทธาญาติโยมฟังอาตมาก็อาจจะก้าย ฟังต๋นใหม่พ่อง ฉะนั้นรายก๋านก็เริ่มตั้งแต่วันจันทร์นี้เป๋นต้นไป สององค์ 2 ชั่วโมง องค์ละชั่วโมง องค์ละชั่วโมง เฮาก็ฟัง วันจันทร์ วันจันทร์สองต๋น วันอังคารสองต๋น วันพุธสองต๋น วันพฤหัสสองต๋น วันศุกร์สองต๋น เยียะ เปิ้นจะสลับสับเปลี่ยนกั๋นนะ โอ้ สองต๋นอี้ก็ล้ำเหลือไป ซื่อไปก็แหเนาะ สองรูปอี้เนาะ วันจันทร์สองรูป วันอังคารสองรูป วันพุธสองรูป วันพฤหัสสองรูป วันศุกร์สองรูป พระสงฆ์เจ้าจะสลับสับเปลี่ยนกั๋น ซึ่งต้านอาจ๋ารย์ ต้านบิ๊กบอสเฮาก็ได้นิมนต์เป๋นตี้เรียบร้อยละ อาตมาว่าดีตี้สุดครับ อาตมาหันความดีของต้านบิ๊กบอสตี้ว่า ศรัทธาญาติโยมจะได้บ่เหงา ศรัทธาญาติโยมจะได้มีโอกาสฟังธรรม เฮาบ่มีธรรมฟังตี้วัด เฮาก็ฟังจากวิทยุ อาตมาว่า โอ้ สาธุ สาธุ อนุโมทามิ สาธุ กับต้านผู้อำนวยก๋านของเฮาตี้เปิ้นจะได้นิมนต์พระสงฆ์องค์เจ้ามาเตสน์น้ำเตสน์ธรรม อาตมาก็ยังหนาใจ๋อยู่ ว่า เอ๊ะ เฮาจะเยียะจาใดหา ในช่วงของก๋านเข้าพรรษา อาตมาก็อินดูศรัทธาบ่ได้ฟังธรรม เอ้า บ่าเดี่ยวนี้ลงตั๋วละ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส วันศุกร์ ก็จะได้มีศรัทธาญาติโยมจะได้ฟังธรรมละ รายก๋านอาตมาก็พักไป รายก๋านหลวงลุงช่วงแลงก็พักไป แต่รายก๋านอาตมาวันอังคารเหมือนเดิม 2 ทุ่มเถิง 4 ทุ่ม รายก๋านของหลวงลุงก็วันพฤหัส ศุกร์ เสาร์ ตี 3 เถิงตี 5 เนาะ ศรัทธาญาติโยมเอาเข้าใจ๋ต๋ามนี้นะ แล้ววันนั้นก็บ่ต้องโทรหาอาตมาแล้วว่า โอ้ อย่างใดต้านอาจ๋ารย์ยังบ่ไปออกเนี่ย อาตมาแจ้งละ อาตมาแจ้งละ อาตมาแจ้งหื้อศรัทธาญาติโยมตังหลายละเน่อ วันนี้เป๋นวันห่อวันดา ศรัทธาญาติโยม พ่องก็ลุกมาตั้งแต่เจ๊า พ่องลุกมาตั้งแต่เจ๊าห่อข้าวหนมนะ พ่องลุกมา โบ๊ะบ่าเป้า ห่อข้าวหนม พ่องก็ห่อข้าวต้ม ห่อข้าวต้มต๋ามขนมปื๊นเมืองเฮานี่นะ มันตึงมีอย่างเอี้ยลอ ข้าวหนมจ๊อกเหีย ข้าวต้มเหีย อันตี้พลิกแพลงไปก็ของหวาน กล้วยบวชชี พลิกแพลงไปกล้วยบวชชี อันนี้พลิกแพลงไปหน่อย กล้วยบวชชี อันนี้มันอาหารกิ๋นด่วนเน่อ อาหารฉันด่วนเป๋นของหวาน เขาว่าบ่ใจ้ขนมนะ หยังเป๋นของหวาน เออ นั่น ข้าวหมี่พ่อง อะหยังพ่อง พ่องก็เกียมไว้ พ่องก็ห่อนึ่งไว้ เออ ห่อนึ่งไว้ พ่องก็ห่อนึ่งป๋า พ่องก็ห่อนึ่งจิ๊น พ่องก็ห่อนึ่งจิ๊นหมู พ่องก็ห่อนึ่งจิ๊นควาย นี่ มันตึงมีห่อนึ่ง พ่องก็เอาใบบ่าต๋าเสือเข้าใส่ นี่ ห่อนึ่งไก่ ไก่มีสองสามตี๋น บ่าต๋าเสือเติบเปิบ เออ ห่อบ่าต๋าเสือเติบเปิบ มันก็แล้วแต่เนาะ พ่องเปิ้นก็ว่าลำนะใบบ่าต๋าเสือ วันพูกไปก็เอาละเน่อ วันพูกไปก็คั่วแก๋งโฮะกั๋นละวันพูก ฮะ หยัง กำเดียว เออ วันนั้นอาตมาก็เอานิทานมาเล่าศรัทธาญาติโยม เออ เล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋น วันนั้นอาตมาไปเอานิทานเรื่องอะหยังมาเล่าวันนั้นฮะ มันบ่ได้ลืมนะ แต่ว่าได้เล่าอยู่ แต่กึ๊ดจื้อเรื่องมันบ่ออกเตื้อวันนี้ นิทานจะเอาเล่า แล้วลืมแล้ว ลืมจื้อมันนะ บ่ได้ลืม บ่ได้ลืมเรื่อง บ่ได้ลืมนิทาน แต่ว่าลืมจื้อเรื่องมัน เออ เพราะว่าอาตมานี่คิด คิดสมัยบ่าลำนี่นะ โทรมาเข้าเบอร์ของผมเด้อ นิทานเรื่องอะหยัง ตี้เล่าว่าติดมาแล้วนะ โทรมาก่อน อาตมาก็ โอ้ย จ๋นปัญญาเน่อ วันนี้นะ อาตมาก็ เอาล่ะ เอาล่ะ ได้เปิ้งกั๋นล่ะ ฮะ เพราะว่าอาตมาก็มันอย่างว่านะ อาตมาก็หลายเรื่องหลายราว ช่วงแล้วนี่ก็งานขาวดำ ก็ปองานขาวดำโล่นปิ๊กมา ก็ต้องมาเล่านิทานเนี่ย มันหลายเรื่องเนาะ อาตมาก็กึ๊ด แต่ว่าก็กึ๊ดได้อยู่นะ วันนี้ก็มากึ๊ดจะเล่านิทานหื้อเจเจ แต่ก็ไม่เป็นไร เดี๋ยวเอาเรื่องอื่นสำรองไปก่อน ถ้ากึ๊ดใจ๋ได้ เดี๋ยวจะเอาปิ๊กมาเล่า เอาเรื่องอื่นก่อนเนาะ เนาะ โอเคเนาะ โอเคครับ โอ้ เอานี่ก่อน แก้ปัญหาเฉพาะหน้าก่อน แล้วก็เฮาก้อย อันเรื่องอื่นเฮาก็เอามาแหม เออ เอาอี้ก่อน เดี๋ยวถ้ากึ๊ดใจ๋ได้ เดี๋ยวจะเอามา สัญญาอ้อ สัญญาอ้อ สัญญา 5 บาทครับ เออ สัญญา 5 บาท ถ้าว่าได้กึ๊ดใจ๋ออกแล้วจะเอามาเล่าทันที ต๋อนนี้เอาสุกเสริญไปก่อน ในก๋านตี้ศรัทธาญาติโยม วันพูกนี้เป๋นวันอาสาฬหปู๋จา กำว่าอาสาฬหปู๋จาเนี่ยก็คือ เฮามีพระรัตนตรัยครบสาม ก็คือแก้วตังสามตี้เฮาว่านั้นนะ หรือว่าพระติถลาย เนี่ย กำเมืองเฮาว่าพระติถลาย ก็คือพระไตรรัตนะ พระแก้วเจ้าตังสามประก๋าน เกิดขึ้นในวันอาสาฬหปู๋จา ในเดือนเนี่ย วันเพ็ญเดือน 8 หรือว่าวันเพ็ญเดือน 10 เหนือเฮานี่ พระสงฆ์องค์เจ้า เป๋นวันตี้พระรัตนตรัยเกิดขึ้น ครบถ้วนสามประก๋าน คือพระพุทธ พระธรรม และพระสงฆ์ พระธรรมก็คือพระธรรมจักรกัปปวัตตนสูตร พระสงฆ์ก็คือพระอัญญาโกณฑัญญะ ได้สำเร็จธรรม ในครั้งนั้นก็เลยได้ขอบวช แล้วต่อไปก็จะเป๋นพระวัปปะ พระภัททิยะ พระมหานามะ แล้วก็พระอัสสชิ ก็ติดต๋ามรามตวยกั๋นบวชเป๋น วันนั้นเป๋นวันตี้แก้วเจ้าตังสามประก๋านเกิดขึ้น ฉะนั้นศรัทธาญาติโยมเฮาวันพูกนี้เป๋นวันแห่งรัตนตรัย ศรัทธาญาติโยมก็จะไปลืมกั๋นเน่อ ไปใส่บาตรญาติปก เป๋นวันเข้าพรรษาของปี้น้องจาวบ้าน เป๋นวันเข้าพรรษาของศรัทธาญาติโยม แล้ววันฮือ วันฮือเป๋นวันเข้าพรรษาของพระสงฆ์องค์เณร ซึ่งวันฮือนั้นพระสงฆ์องค์เณรเฮาจะได้อธิษฐานเข้าพรรษา อธิษฐานเข้าพรรษา เปิ้นจะได้อธิษฐานละ อิมัสมิง อาวาเส อารามเม อิมัง เต มาสัง วสัง อุเปมิ อธิษฐามิ ดู วันพูกนี้นะ วันฮือนี้นะ พระสงฆ์องค์เจ้าจะได้เข้าพรรษากั๋นละ อิมัสมิง อาวาเส อารามเม อิมัง เต มาสัง วสัง อุเปมิ อธิษฐามิ จะได้อธิษฐานซึ่งเข้าพรรษา เข้าพรรษา กำนั้นก็พระสงฆ์องค์เจ้าถ้าหากว่าบ่มีกิจจ๋ำเป๋น เปิ้นก็บ่หื้อไปนอนค้างอ้างแรมในวัดอื่น หรือว่าอารามอื่น ยิ่งปี๋นี้จะไปไหนบ่ได้เลยศรัทธาญาติโยม ปี๋นี้เข้าพรรษาสองจั๊น เข้าพรรษาสองจั๊นจะใด จั๊นนึ่งเข้าพรรษาแบบทั่วไป จ๋ำพรรษาบ่ได้ไปไหน จั๊นตี้สอง โควิดมาปอกแถมกำ เมื่อโควิดมาแถมกำ ซ้ำบ่ได้ไปตางใด กับโจะโละศรัทธาญาติโยม กับแล้ว ปี๋นี้อาตมาว่าเจอเข้าพรรษาอยู่สองจั๊น มีตึงจั๊นนอก มีตึงจั๊นในและจั๊นนอก จั๊นในเข้าพรรษาธรรมดา จั๊นนอกโควิดมาแถม แม่เฮ้ย ฮึ ตึมจ้างอู้ใดอะ ยิ่งพระสงฆ์องค์เจ้าจะบ่ได้ไปตางใด จะบ่ได้ไปนอนค้างอ้างแรมตางใด แต่ถ้ามีกิจจ๋ำเป๋น สมมุติเนาะ สุมาเนาะ ครูบาอาจ๋ารย์เนาะ ปี้เกิดป่วย น้องเกิดป่วย อันนี้ก็สันตหะไปได้ ป้อแม่ป่วยหรือว่าต๋าย ก็สันตหะไปได้ แต่ไม่ให้เกิน 7 วัน ก็ถือว่าพรรษาบริบูรณ์ พรรษาบ่ขาด อันนี้คือเรียกว่าก๋านเข้าพรรษา อย่างปี๋นี้ซ้ำมีกฎของโควิดนี่เข้ามาแหม ยิ่งทำหื้อ เข้าพรรษาปี๋นี้กลอย บ่ได้มีก๋านฟังธรรม บ่ได้มีก๋านชุมนุม ใส่บาตรแล้วก็เมือ อาตมาก็น้อยใจ๋อกเหมือนกั๋น ปี๋นี้ อาตมาว่า บ่ฮู้ ก็บ่ฮู้จะเยียะจาใด วสันตฤดู วสันต์ก็คือหน้าฝน วสันต์ก็คือหน้าฝน หน้าฝนตี้จะมาจริงๆ ก็คือวันฮือเนี่ย ต๋อนนี้มันก็เป๋นหน้าฝนแล้วต้านอาจ๋ารย์ สากลบอกว่าใช่หน้าฝน แต่ในต๋ามพุทธศาสนา วสันตฤดูก็คือวันแฮม 1 ค่ำ จะเป๋นหน้าฝนตี้เต๋มตั๋วนะ วันฮือนี่หน้าฝนเต๋มตั๋ว แล้วหน้าฝนแต๊ๆ จะไปหมดเอาวันเดือนยี่เป็ง วันเพ็ญเดือน 12 น้ำจะนองเต๋มตลิ่งนั่นน่ะ นั่นน่ะ ลอยกระทงน่ะ มีอาแปะคนนึ่งขอฮ้องเพลงอะ ลอยกระทง ลอยกระทงน่ะ ลอยกระทง นี่ วันนั้นจะเป๋นวันสุดท้าย วันเดือนยี่เป็งนะ วันตี้เฮาฮับกฐินวันสุดท้าย วันตี้เฮาฮับกฐินวันสุดท้ายนั่นแหละ จะเป๋นวันสุดท้ายของหน้าฝน บางคนบอกว่าเดือนยี่เป็งฝนยังตก ก็มันเป๋นหน้าเปิ้นอยู่ลู่ มันเป๋นหน้าเปิ้นน่ะ คือเปิ้นอย่าวันสุดท้ายก็คือวันนั้นน่ะ ฝน เดือนยี่เป็งไปก็ฝนก็ไปอะ นี่ศรัทธาญาติโยม อันนี้คือหน้าฝนต๋ามพุทธศาสนานะ แต่ถ้าว่าบ้านเฮาตังสากลเฮานี่ก็เอาตั้งแต่พฤษภาไป พฤษภาก็ฝนตกละ พฤษภา มิถุนา กรกฎา สิงหา กันยา ตุลา ความจริงเปิ้นแบ่งไว้ เปิ้นแบ่งไว้ 4 เดือน หนาว 4 เดือน ฝน 4 เดือน ฮ้อน 4 เดือน เนี่ย แต่เฮาบ่าเดี่ยวนี้เฮาหื้อกับฝนนี่ เฮาหื้อฤดูฝนนักเหลือเปิ้นหมดบ่าเดี่ยว ความจริงเปิ้นแบ่งสามฤดูนะ สามฤดูก็คือ หนาว 4 เดือน หนาวก็มกรา ธันวา มกรา กุมภา มีนา เมษา พฤษภา มิถุนา กรกฎา เป๋นช่วงฮ้อน สิงหา กันยา ตุลา พฤศจิกา เป๋นหน้าฝน แน่ อันนี้ ถ้าเอาต๋ามหลักพุทธศาสนา เปิ้นแบ่ง 4 เดือนจับ แต่บ่าเดี่ยวนี้เฮาว่า เฮาหื้อคะแนนหน้าฝนนี่นัก หน้าฝนก็เลยเมินไปอะ หน้าฝนก็เลยเมินไปอะ หน้าฝนนี่ หน้าฝนยังเมินเหลือเปิ้น หน้าอื่นยังบ่เมินเนี่ย ความจริงเปิ้นแบ่งถูกละ ธรรมชาติเปิ้นแบ่งถูกละ เปิ้นแบ่งอย่างละ 4 เดือน 4 เดือน 4 เดือน แบ่งเอาหนาวไว้ 4 เดือน ฮ้อนไว้ 4 เดือน ฝนไว้ 4 เดือนเนี่ย เฮาพฤษภา โจ๊ะโละแล้วปี๋ใหม่มาเฮา หน้าฝนเดือน 8 มาเฮาว่า แม่นละหน้าฝนเนี่ย เฮาหน้าฝนยาวเหยียดไปเลยนี่ มันก็เลยหน้าฝนก็เลยยาวไป ความจริงเปิ้นแบ่ง 4 เดือนนะ เปิ้นแบ่ง 4 เดือน 4 เดือนต้าน ดู โอ้ อาตมาอย่ามาฮู้แต๊ฮู้ว่าอั้น อันนี้ศรัทธาญาติโยมนี่เปิ้นบอกไว้อี้นะ เปิ้นบอกไว้อี้นะ ว่าเปิ้นแบ่งไว้ว่าเป๋น 4 เดือนเนี่ย ฤดูฮ้อนก็มี 4 เดือน ฝน 4 เดือน หนาว 4 เดือน หน้าฝนจะเข้ามาเต๋มตั๋วก็คือวันฮือเนี่ย วันเข้าพรรษาเนี่ย อันนี้เป๋นหน้าฝน วสันตฤดู โอ้ วสันต์ก็คือวสา กำว่าพรรษาหรือว่าวสันต์ก็คือเนี่ย มาจากกำว่าหน้าฝน ฤดูฝนสมัยก่อนว่าจาใด มันเยียะหยังตุ๊เจ้าเถิงต้องเข้าพรรษา ก็คือสมัยก่อนเมื่อเปิ้น พระพุทธเจ้าเฮาเปิ้นยังบ่ได้บัญญัติเข้าพรรษาเตื้อ พระสงฆ์องค์เจ้าเฮาก็ พระภิกษุสงฆ์ตี้เปิ้นสำเร็จธรรมแล้วเปิ้นก็ไปเผยแผ่ธรรม ฝนตกฝนฮำเปิ้นก็บ่ยั้ง ไปอยู่ สมัยนั้นเปิ้นปลูกข้าวปลูกนากั๋น ถ้าเป๋นสมัยบ่าเดี่ยวก็จะไปปลูกลำไยกั๋น บ่าลำไยก่ำลังหน่วย บ่าเดี่ยวนี้บ่าลำไยก่ำลังสุกอี้เต๊อะเนาะ บ่าลำไยสุกละ เยียะ สมัยก่อนต้นข้าวก็ เปิ้นก่ำลังหว่านกล้าหว่านหยัง ข้าวก่ำลังออก โอ้ ตุ๊เจ้าตังหลายก็ปากั๋น ฝนตกฝนฮำก็บ่ยั้ง ทำหื้อไปย่ำใส่ต้นกล้า ไปย่ำใส่กบใส่เขียด ไปย่ำใส่หอย ย่ำใส่ปูใส่หยัง ต๋ายไปเป๋นจ๋ำนวนมาก ทำหื้อศรัทธาจาวบ้านเนี่ย ก็ว่า เอ๊ะ พระภิกษุสงฆ์เป๋นลูกศิษย์ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นจาใดบ่จ๋ำพรรษาอยู่เป๋นตี้ ฝนตกก็ผ่อละ ผ้าบ่เป๋นผ้า ครัวบ่เป๋นครัว เปียะขลิก ติ๊กมอม เปียะ ผ้าเปียะเสี้ยงตึงผืน บ่เป๋นดีจูดีเอาหยัง โอ้ อาตมา อันหมู่ศรัทธาจาวบ้านว่า น่าจะจ๋ำพรรษาอยู่เหียก๋าในช่วงของฤดูฝนเนี่ย เพราะมีอะ จ้องก็บ่มีนะ สมัยก่อนจ้องก็บ่มี หยังก็บ่มี มีอะ ผ้าก็เปียะหมด เหม็นบึ เหม็นบึ้ง เหม็นอย่าได้ ผ้ามันเหม็นเมือกอะ ศรัทธาญาติโยม ผ้ามันเหม็นเมือกอะ ศรัทธาญาติโยมเข้าใจ๋อะเนาะ ผ้าเหม็นเมือกนี่มันตึง กลิ่นมันตึงหนืดตึงหนืดนะนะ กลิ่นมันออกตึงหนืดตึงหนืดอะ ศรัทธาญาติโยมเข้าใจ๋ก่อกลิ่นตึงหนืดนะ อาตมาก็บ่จ้างจะอู้อย่าใดละ เอาเป๋นว่ากลิ่นมันบ่พึงประสงค์อี้เต๊อะ เออ ผ้ามันกลิ่นตึงหนืดตึงหนืด มันเหม็น มันเหม็นตึงหนืดตึงหนืดอะ เพราะว่าผ้าเปียะฝนนี่มันตึงเอาแล้วเหรอ มันตึงบ่เป๋นดีจูดีเอา อย่าบางทีก็เป๋นฮาสูงๆ และทำหื้อจาวบ้านตังหลายก็เดือดร้อนกั๋น เรื่องก็เข้าไปเถิงพระเนตรพระกรรณขององค์สมเด็จพระสัมมาสัมพุทธเจ้า องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยเรียกประชุม เรียกประชุมภิกษุสงฆ์ แล้วก็บอกว่า ตุ๊เจ้าตังหลายเหย ตั้งแต่เดือน 10 แฮม 1 ค่ำ ไปจ๋นเถิงเดือนเกี๋ยงแฮม 1 ค่ำ ก็คือแรม 1 ค่ำเดือน 8 ไปจ๋นเถิงแรม 1 ค่ำเดือน 11 11 ของไทย อันนี้เรียกว่าเป๋นฤดูฝน หื้อศรัทธา หื้อตุ๊เจ้าตังหลาย จ๋ำพรรษาอยู่เป๋นตี้เป๋นตาง อย่าได้ออกไปนอนค้างอ้างแรม หรือว่าอย่าได้ไปเผยแผ่ธรรมตี้ไหน ถ้าหากบ่จ๋ำเป๋น ถ้าจ๋ำเป๋นควรสันตหะไป ควรลาไป นั้นถือว่าพรรษาบ่ขาด ถ้าองค์ไหนบ่สันตหะ คือบ่ลา แล้วก็ไปโดยพลการ ถือว่าพรรษาขาด จะต้องไหว้รุ่นน้อง จะต้องมาไหว้รุ่นน้อง มันเป๋นอย่างอี้ พระพุทธเจ้าเปิ้นบัญญัติไว้อย่างอี้ ก็คือว่าเนื่องจากตี้อย่างเอี้ย ตี้อาตมาว่าตะเกียะ เพราะว่ามันเป๋นช่วงของพรรษาเนี่ย ภิกษุสงฆ์ตังหลายก็ โอ้ นุ่งผ้าเปียะไป นอนก็นอนตี้เปียะไป บ่มีตี้นอนไหน ปื๊นต้นไม้ต้นตอกหยังก็นอนไป เวลานั้นมันเป๋นหน้าฟ้าหน้าฝน ฟ้าเพี้ยฟ้าผ่ามาจะเป๋นอันตราย เสือหมีผีป่าก็นัก จักเข็บแมงป่องงูเงี้ยวเขี้ยวขอก็นัก ฉะนั้นมันจะอันตรายกับพระสงฆ์เจ้า ต๋ามจาวบ้านเปิ้นได้เล่ามา ก็เลยหื้อตุ๊เจ้าตังหลายจ๋ำพรรษาอยู่เป๋นตี้ ใผจะไปจ๋ำพรรษาในถ้ำ หรือว่าจะแป๋งตูปแป๋งปางหื้อ ภิกษุสงฆ์ตังหลาย แป๋งวัดน้อยหื้อจ๋ำพรรษาอยู่ก่อน แล้วก้อยมา ภายหลังออกพรรษาแล้วก็ก้อยย้าย เปิ้นก็หื้อจ๋ำพรรษาอยู่ แป๋งมุ้งแป๋งหยังอดทนไปก่อน มุงคามุงต๋องไปก่อน มุงคามุงต๋องอยู่ไปก่อน จ๋ำพรรษาไปก่อน จ๋นกว่าจะออกพรรษา 3 เดือนบ่ได้ อันนี้ก็ถือว่าพรรษาเฮาบ่ขาด อันนี้อาตมาก็แจ้งกับศรัทธาญาติโยมเนาะ แล้วก็มีศรัทธาตังหลาย มาถามเถิงเรื่องผ้าอาบน้ำฝน วันนั้นถ้าจะเป๋นเรื่องเนี้ย เรื่องผ้าอาบน้ำฝนนี่แหละ แม่นนะ เจ๊ๆ วันนั้นน่ะ กึ๊ดมาออกละ ว่าไปก่อน ก็เดี๋ยวถ้ากึ๊ดเรื่องได้ เดี๋ยวจะเอามาเล่าแหม แก้ปัญหาเฉพาะหน้าไปก่อนเนาะ แก้ปัญหาเฉพาะหน้าไปก่อน เพราะว่า สมัยเฮาบ่ฮอกกั๋นเลยอะ มัน มันมีเวลาบ่นัก เฮาก็แก้ปัญหาเฉพาะหน้าก่อนเนาะ ก็เดี๋ยวเฮากึ๊ดใจ๋ได้ เฮาก็ก้อยเอามาเล่าวันใหม่ วันต่อๆ ไป ถึงแม้ว่า วันใหม่มัน วันศุกร์หน้าบ่ได้เล่าละ ก็วันอังคารก็ยังมี เผื่อสวดมนต์แล้วเฮาก็เปิดสายน้อยหน่อย ได้บ่เป๋นหยัง อาตมาฮับรองว่า เดี๋ยวจะมาเล่าหื้อฟังแน่ แก้ปัญหาไปก่อน อู้เถิงเรื่องผ้าอาบน้ำฝน มันจะมีผ้าเข้าพรรษากับผ้าออกพรรษาเนาะ ศรัทธาญาติโยม แล้วผ้าจ๋ำนำผ้าออกพรรษา อันนี้ใก้ๆ ออกพรรษาก่อน ก้อยเล่า อันนี้เอาเรื่องของก๋านเข้าพรรษานี่ก่อน เรื่องก๋านเข้าพรรษาสมัยนั้น นางวิสาขา นางวิสาขานี่เปิ้นก็สร้างวัดบุปผารามเนาะ ถวายพระพุทธเจ้า ปี๋นั้นพระพุทธเจ้าของเฮาเปิ้นได้จ๋ำพรรษาตี้วัดบุปผาราม เปิ้นได้ประทับอยู่ตี้วัดบุปผาราม เป๋นวัดของนางวิสาขา ยามนั้น ใก้ฤดูเข้าพรรษา ก็เป๋นเริ่มฤดูฝนนะ ฝนก็ตก นางวิสาขาก็จะนิมนต์ภิกษุตังหลาย มีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน นิมนต์มาฉันตี้บ้านของนางวิสาขา ก็เลยใจ๊คนใจ๊เนี่ย ฝนก็ตกเหรอ หื้อคนใจ๊ ว่า เออ สูเขาเป๋นสาวใจ๊นะ เป๋นสาวใจ๊ ไปนิมนต์พระพุทธเจ้าแล้วก็ตุ๊เจ้าหื้อกำ แม่นายจะทำบุญวันพูก วันนี้แม่นายห่อขนมละ นางวิสาขาก็จัดก๋านห่อข้าวต้มขนม ห่อนึ่งก็ดีผ่อ กั๋นว่านางวิสาขาจะไปก็บ่ได้ น้ำหม้อนึ่งจะไหม้ น้ำหม้อนึ่งจะแห้ง นางวิสาขาก็เลยบ่ได้ไป ก็เลยหื้อคนใจ๊เนี่ยไปนิมนต์พระพุทธเจ้าแล้วก็ภิกษุตังหลาย ปรากฏว่าสาวใจ๊เนี่ยก็ไป ก๋างจ้องไปอะ ฝนก็ตกอะเนาะ ก๋างจ้องไป เออ ศรัทธาญาติโยม พอไปเถิงหน้าวัด ก็ปรากฏว่า เออ ตุ๊เจ้าตังหลาย ภิกษุตังหลาย ปากั๋นเล่นน้ำฝน ปากั๋นอาบน้ำฝน โดยสุมา โดยศรัทธาญาติโยม บ่นุ่งผ้าบ่นุ่งครัวเนี่ย อะหล่างช่าง เออ อะหล่างช่าง บ่นุ่งผ้านุ่งครัว สาวใจ๊ตังหลายไปหันเข้าใส่กั๋น เนี่ยได้ผ่อหน้ากั๋นก็ เอ้ย แล้วก็ปิ๊กมาเหีย เออ นางวิสาขาก็บอกว่า สูเขานิมนต์ตุ๊เจ้า นิมนต์พระพุทธเจ้าเรียบร้อยแล้ว บ่ได้นิมนต์เจ้าแม่นาย เยียะหยัง เจ้าตึงบ่ใค่อู้นะ เยียะหยัง สูเขายังได้บ่เดี๋ยวนี้ เออ แม่นายบอกว่าขอไปนิมนต์หื้อกำ มันมีหั้นอย่างเนี่ยแม่นาย ไป ปิ๊กไปแถม ปิ๊กไปแถมใหม่ นางหมู่นั้นก็เลยปากั๋นไปแถม น่ะ นางหมู่นั้นปากั๋นไป เมื่อไปแล้วปรากฏว่าตุ๊เจ้าตังหลายก็ยังเล่นน้ำฝนกั๋นอยู่ ก็จะได้ล้ำเหลือเนาะ นางตังหลายไปหันก็ เอ้ย เอ้ย แล้วก็ออกมา อ่ะ เอ้ย แล้วก็ออกมา นางวิสาขาก็ถามว่า นิมนต์แล้วกา บ่ได้นิมนต์เจ้าแม่นาย ก็เพราะอะหยังละสูเขา ก็แม่นายใจ๊สูไปเนี่ย เหมือนใจ๊กุ้งไปหาหนอง ยังได้กั๋นเนี่ยสูเขานี่ มันมีหั้นอย่างนะแม่นาย มันอย่างใดล้ำเหลือ อู้มาลอ เจ้าตึงอู้ตึงบ่ถูกนะแม่นาย บ้า ไปแหมกำไป ไปแหมกำไป นางหมู่นี้ก็ลัดฝนไปแถมเมาะ ไปก็ ตุ๊เจ้าตังหลายก็ยังว่าอาบน้ำกั๋นอยู่ เฮ้ย ก็อาบน้ำอาบแต๊อาบว่าเขาบ่กั๋วเป๋นหวัดกา เนาะ เออ ตุ๊เจ้าตังหลายก็ยังอาบน้ำฝนกั๋น อะหล่างช่างงันนะ นางคนใจ๊ตังหลาย สาวใจ๊ตังหลายไปหันก็ เอ้ย ปิ๊กมา นางวิสาขา กำนี้เรียบร้อยเนาะ บ่เรียบร้อยเจ้าแม่นาย เอ๊ะ เนาะ ห่อ ใจ๊อย่างใดก็ได้ สูเขามีอย่างใด อู้แม่นายฟังลอ มันมีหั้นอย่างแหน มันมีหั้นอย่างแหนแม่นาย เจ้าตึงบ่จ้างจะอู้อี้ลอ นางวิสาขาก็เลย ไป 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 กูจะไปคนเดียวกู สูผ่อน้ำขนม ผ่อน้ำหม้อนึ่งขนม ผ่อน้ำหม้อนึ่งห่อนึ่งตวยเน่อ ขอว่าห่อนึ่งไหม้ ระวังหื้อดีเน่อ สูเขาแน่ เนาะ ผ่อน้ำหม้อนึ่งนี่ กูจะไปอี้ลอ นางวิสาขาไปก็ไปหันแต๊นะกะ เออ ตุ๊เจ้านี่ก็อาบน้ำฝนกั๋นอยู่ ก็อะล่างช่าง เอ้า นางวิสาขาก็เลย บ่จ้างเยียะใดอะเนาะ จ้างเยียะใด เอา หันเต๋มต๋า ก็เลย เอ๊ะ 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 ตุ๊เจ้านะก็ยังบ่สนใจ๋ บ่ฮู้เตื้อนะ ว่าเปิ้นเอ๊ะอะหยังนะ อาบน้ำกั๋นนั่นนะ นางวิสาขาก็เลี่ยงไป ขึ้นไปบนกุฏิ ไปนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้า แล้วก็ตุ๊เจ้าตังหลาย แล้วก็ขออนุญาตว่า ขอถวายผ้าจ๋ำนำพรรษาแด่พระสงฆ์ แด่ตุ๊เจ้าตังหลาย ถวายผ้าอาบน้ำฝนน่ะ เพราะว่าตุ๊เจ้าตังหลายบ่มีผ้าอาบน้ำฝน ก็นางก็เลยขอถวายผ้าอาบน้ำฝน ขออนุญาต องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยถามว่า เพราะเหตุใดหรือเธอจึงจะถวายผ้าอาบน้ำฝนแด่ภิกษุตังหลาย นางก็จี๊ไป นางก็จี๊ไปตังลุ่ม ตุ๊เจ้านี่ก็ล้ำเหลือไปไว้ นางวิสาขาก็จี๊ไปตังลุ่ม พระพุทธเจ้าก็ทอดพระเนตร เออ เอาแล้ว ปดเท้า ตุ๊เจ้าตังหลายเล่นธรรมผิดเหียแล้ว เออ ธรรมผิดเหียแล้ว องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นก็เลยบอกว่า ดูก่อนวิสาขา เฮาอนุญาตหื้อเธอถวายผ้าอาบน้ำฝนแด่พระสงฆ์ตังหลายได้ นางวิสาขาก็เลยนิมนต์องค์พระพุทธเจ้าแล้วก็ลงมา ตุ๊เจ้าตังหลายก็ยังคงเล่นน้ำนั่นนะ บางพ่องก็กิ้งไปกิ้งมา บางพ่องก็หล่นไปหล่นมา ก็ฟ้าแมบก็หล่นเข้าห่มไปกำ ก็ฟ้าบั่งแล้วก็หล่นออกมา นางวิสาขาก็เลยบ่จ้างเยียะใด เอ๊ะ ฮะ ม่วนแต๊ ตุ๊เจ้าตังหลายสะดุ้ง แหงนผ่อ ปดโธ่ แม่วิสาขามา โอ้ โยมแม่มาตั้งแต่เมื่อใด มาแต่เจ๊าแล้ว ฮะ เออ โยมแม่หื้อสาวใจ๊มา ก็เป๋นว่าต้านเขาไปอาบน้ำอย่างอี้ บ่มีผ้านุ่งครัวใบ เอาอย่างเยียะอย่างอี้ล้ำเหลือ จ๋นเถิงแม่มา เอ๊ะ เข้าใส่ก็ยังบ่ฮู้เตื้อ ปดโธ่ ตุ๊เจ้าตังหลายอายแหละเนาะ กำนั้น ฟั่งหล่นเข้าห้องปิดประตู๋กั๋นต้มตั้ม ต้มตั้ม ก็ตั้งแต่นั้นมาก็ฮอดวันพูกเมื่อเจ๊า นางวิสาขาเปิ้นก็เอาผ้าสาดกเนื้อดี เปิ้นฮ้องว่าผ้าสาดก ผ้าเนื้อดีเนี่ย เอาถวายตุ๊เจ้าเป๋นผ้าอาบน้ำฝนเน่อ หื้อเอานุ่งอาบน้ำฝนเน่อ ตั้งแต่นั้นเป๋นต้นมาก็เลยมีก๋านถวายผ้าอาบน้ำฝนในช่วงฤดูเข้าพรรษา แล้วก็ถวายพร้อมกับเตียนนะ เอาตานมาเตียน เออ เอาเตียนมาตาน เออ ปี๋นี้ฮู้สึกว่าจะเงียบเหงา ศรัทธา จะอู้เถิงเตียนนี่นะ อู้เถิงเตียนปี๋นี้นี่นะ เงียบเหงา เออ บ่คึกคื้น เอาหลอดไฟมาตาน พ่อง พ่องเปิ้นก็มีหลอดไฟ แต่ปี๋นี้ก๋านถวายเตียนหรือถวายหลอดไฟนะ อาตมาว่ามันบ่คะลึกคึกคื้นเฮ้ย เออ มันจะใดหา ปี้พิสมัยครับ มันมีหั้นอย่างนึ่งนะ แม่นเรื่องนี้ก่อครับ ถ้าแม่นปี้พิสมัยโทรมาเบอร์ของผมกำนะครับ มันมีหั้นอย่างนึ่งนะ ซึ่งปี๋นี้ดูว่ามันอย่างว่านะ มันจืดมันจ๋าง อย่างอาตมาว่าตะเกียะ เออ เศรษฐกิจนึ่ง โควิดนึ่ง อาตมาอู้ไปแล้วก็ใค่ไห้ ศรัทธาญาติโยม ปี๋นี้ มันอันใดก็บ่เป๋นอกบ่เป๋นใจ๋เนาะ ศรัทธาญาติโยม เออ บางพ่องก็ปรารภกับอาตมา จะฟังธรรมก็บ่ได้ฟังอะ ต้านอาจ๋ารย์ เยียะใดอะ ก็เยียะใดอะ เปิ้นบ่หื้อฟังอะ เฮาก็ต้องต๋ามนั้นน่ะกะเนาะ ฝืนก็ไม่ได้ ฝืนก็โดนปรับ แต่ศรัทธาญาติโยมอย่าน้อยใจ ฟังรายการคลื่นสีขาวดีกว่า นะ ฟังรายการจากคลื่นสีขาวเฮาดีกว่า คลื่นสีขาวเฮาจะพาหื้อศรัทธาญาติโยม ยกเอาวัด ยกเอาสถานีวิทยุเป๋นวัดของศรัทธาญาติโยม ศรัทธาญาติโยมจะได้มีโอกาสฟังธรรม อาตมาว่าดีตี้สุดแล้ว จะได้ม่วนงานสันเล้ากั๋นละ นิมนต์ครูบาอาจ๋ารย์ นิมนต์ครูบาอาจ๋ารย์ เอ๊ะ ถ้าเฮาอยากจะปู๋จากั๋นเตสน์ลอ อันนี้ก็ติดต่อกับต้านบิ๊กบอสโดยตรงเนาะ บ่ถ้าผ่านอาตมาเน่อ ถ้าว่าศรัทธาญาติโยมฟังแล้วอยากจะปู๋จากั๋นเตสน์อี้นะ สมมุตินะ บ่ใจ้ว่าอาตมาจะบังคับญาติโยมว่าญาติโยมต้องปู๋จากั๋นเตสน์ ถ้าหากว่าญาติโยมอยากจะทำบุญ เปื้อปู๋จากั๋นเตสน์ ติดต่อต้านอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมโดยตรงเนาะ ว่าอยากจะฮ่วมปู๋จากั๋นเตสน์ อันนี้ถ้าหากว่าศรัทธาญาติโยมมีใจ๋อยากจะฮ่วม แต่ถ้าว่าศรัทธาบ่อยากจะฮ่วมก็แล้วแต่ศรัทธาญาติโยม อันนี้ ถ้าอาตมาเจิญจวนไปก็เดี๋ยวเปิ้นจะว่าเมาะ เฮ้อ บ่หื้อเปิ้นปู๋จากั๋นเตสน์ อันนี้มันเป๋นกำว่ามา มันบ่ม่วน ศรัทธาญาติโยม ถ้าหากว่าสมมุติว่าศรัทธาญาติโยมอยากจะปู๋จากั๋นเตสน์ ก็ติดต่อกับเปิ้นโดยตรง ติดต่อกับเปิ้นโดยตรง ว่า เอ อี่แม่ฟังธรรมก็ใค่ปู๋จาน้ำเสียงเปิ้นนะ ใค่ปู๋จาน้ำเรียงเสียงปากเปิ้นนะ อี่ อาตมาก็ ศรัทธาญาติโยมก็ติดต่อกับเปิ้นโดยตรง บ่ต้องผ่านอาตมา บ่ต้องโทรมาผ่านอาตมาเน่อ งานนี้หื้อติดต่อเปิ้นโดยตรง เอาอี้ดีกว่าเนาะ ติดต่อเปิ้นโดยตรงดีกว่า วันนี้ศรัทธาญาติโยมก็เหนื่อยกั๋นเนาะ เหนื่อยเหลือเกินอะ ถ้าเป๋นสมัยก่อนนี่มันจะม่วน ศรัทธาญาติโยม เป๋นสมัยก่อนเมื่ออี้นี่นะ ยามแดดร่มลมตกนี่ คนเฒ่าจะเอาขนมมาเอี่ยงกั๋นแล้วลอ คนเฒ่าจะเอาขนมมาอวดฝีมือ อวดฝีมือกู้ข้าง อวดฝีมือแม่บ้านกั๋น เอ๊ะ เนี่ยนี่มันห่อขนมหวานบ่หวานบ่ฮู้เน่อ จิมผ่อลอ นี่ เอาขนมมาอวดกั๋นลอ เออ เนี่ยนี่ห่อข้าวต้มกล้วย กล้วยก็บ่ใค่สุกดีแต๊กะหา อันนั้นของข้าเป๋นน้ำอ้อยนะ เนี่ยนั่นใส่น้ำอ้อย เอ้ยนะ มันเถิงลงตี้เนี่ยนั่นหมดอะ แต่ว่า เออ ลงตี้เนี่ยนะ ลงตี้แม่บ้าน ลงตี้เนี่ยนั่นหมดอะ อันนี้ต๋ามจารีตฮีตฮอยตะก่อนนะ อันนี้เอาต๋ามตะก่อนเลยแหละ บ่ใจ้ว่าต๋ามบ่าเดี่ยวนี้ ตะก่อนคนเฒ่าจะอวดฝีมือ ฝีมือแม่บ้านใผแม่บ้านมันห่อขนม หวานไปกา จ๋างไปกา เนี่ยว่ากั๋นไป ความจริงก็ขนมอย่างเดียวกั๋นนั้นนะ เอามาอวดกั๋น บ่าเป๊ามันบ่ปอ เออ คนแก่นั่นก้า เอาอันขูดๆ บ่ามันเกี่ยวเข้าใส่ มันเถิงลงตี้คนเฒ่านั่นหมดอะ คนเฒ่านั่นหมดอะ เออ คนเฒ่านั่นก้าหา ก็คนแก่นั่นก้าหา มันขูดแมงเกี่ยวเข้าใส่ เออ มันผ่อหาบ่าเป๊าบ่มี มันก็เลยเอาแมงเกี่ยวเข้าใส่ อ้าว เอาประมาณ อ้าว คนเฒ่าแม่ญิง บ่ฮู้เรื่องฮู้ราวหยัง โดนเล่าขวัญตังหลัง ขูดเอาแมงเกี่ยวเข้าใส่อันแตนบ่าเป๊า เออ มัน เออ โหละ เอาหื้อมันหมดไปเหีย ศรัทธาญาติโยมเหย เนี่ย จารีตฮีตฮอยตะก่อนห่อขนม โอ้ แป๋งสวยแป๋งหยัง อู้ ม่วนนะ ละอ่อนบ่ได้ไปซื้อขนมตังนอกแล้ว จะซื้อขนม ขนมมีหั้นแล้ว กิ๋นอันนั้น กิ๋นอันนั้นก็ปอ ปลดไหหม้อขนมมา ปั๊ดทะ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  ละอ่อนลู่กั๋น กะเดี๋ยวก่อน กูจะแบ่งไปวัดก่อน ก็บ่แบ่งไปวัด บ่ได้กิ๋นละ ฉะนั้นเปิ้นมีก๋านสุมากั๋น ปู่จ๋ารย์จะขอสุมา ลางเตื้อได้ด่าได้ตี๋เด็กอ่อน เขาจั้งลู่อืดอ้อนกวนกิ๋น หูได้ยินออกปาก อันเป๋นอันก้าหยาบเหลวไหล ลางเตื้อจ๋ามไอโขกขาก บ้วนน้ำหมากขากน้ำลาย เนี่ย ป้ออาจ๋ารย์เปิ้นจะสุมาขอตาน หื้อศรัทธาญาติโยมว่า บ่หื้อได้เป๋นบาปเป๋นกรรม บ่หื้อได้เป๋นกรรมเป๋นบาปอันใด เตื้อได้ด่าละอ่อนกา เตื้อได้ตี๋ละอ่อนกา เพราะว่าละอ่อนลู่กิ๋น ละอ่อนลู่กิ๋น คนนั้นก็จะกิ๋นขนม คนนั้นก็จะลู่กิ๋นขนมเนี่ย มันก็เลยทำหื้อบ่มีโอกาสตี้จะได้ตานเตื้อ ฉะนั้นเปิ้นจึงก๋านไว้ก่อน อันนี้อี่แม่จะก๋านไว้ก่อน ก็เดี๋ยวก่อนเนี่ย เตื้อปัดมือละอ่อนกา เตื้อไม้แส้หวดมือละอ่อนกา ฟั่งกิ๋นอย่างเตื้อ ละอ่อนแต่ก่อนมันซาบตองขนมนี่มันหอมๆ นี่เนาะ ตองขนมนี่นะ มันเฮานึ่งนะ มันหอมๆ อะ ขนมโกนนะ ศรัทธาญาติโยม ขนมโกน ขนมโกนนี่ มันตึงแค่เปิ้นโกนอยู่นี่ยังบ่ตันได้หื้อมันด้างเตื้อ ตักหวดกั๋นละ กวดหวดกั๋นละ ขนมโกน ฮะ เป๋นละอ่อนนี่ โอ้ ต๋ายเหียแต๊ละ กะวันไหนห่อข้าวต้มขนมไป ไปไหนแล้ว เออ บ่ไปไหนแล้ว อาตมาเป๋นละอ่อนนี่ อาตมาบอกซื่อๆ อาตมาบ่มักขนมข้าวต้ม อาตมาเป๋นละอ่อนนี่นะ อาตมาบ่มักขนมข้าวต้ม มักขนมอะหยัง ถ้าขนมจ๊อกขนมอื่นนี่กิ๋น แต่ขนมข้าวต้มเนี่ย อาตมาบ่มัก ถ้าแม่ห่อนี่จะไปหวังอาตมาจะอยู่บ้าน อาตมา ถ้าแม่ห่อขนมข้าวต้ม อาตมาบ่อยู่บ้านเลยอะ ไปอยู่ไหน เอี่ยว เปิ้นห่อขนมจ๊อกนะ อยู่ห้าเป๋นวันค่ำ เตื้อเปิ้นป๋านมากิ๋น อาตมาเป๋นคนบ่มักขนมข้าวต้ม แต่บ่าเดี่ยวนี้ก็กิ๋นนะ บ่าเดี่ยวนี้ก็ เออ บ่าเดี่ยวนี้กิ๋นนะ เปิ้นห่อมาก็กิ๋นนะ บ่าเดี่ยวบ่ว่านะ แต่ก่อนนี่อาตมาตึงบ่มักขนมข้าวต้ม อาตมาเป๋นคนตี้บ่มักขนมข้าวต้ม ข้าวต้มหยังกระจ่างเต๊อะ ถั่วดิน ข้าวต้มกล้วยเนี่ย แต่อาตมาได้สูตรจากอุ๊ยหนานปาน อุ๊ยหนานปานเนี่ย เมื่อเปิ้นมีอยู่เปิ้นสอนไว้ คิงใค่ฮู้กาน้อย ข้าวต้มอันใด ข้าวต้มถั่วดินกับข้าวต้มกล้วยเนี่ย อุ๊ยจะบอกหื้อ เป๋นยาอุ๊ยหนาน ข้าวต้มถั่วดินนะ ลูบผ่อหลังมันเน่อ จาผะลึดไว้ ลูบผ่อหลังมัน ถ้าข้าวต้มกล้วยนี่มันตุ้ย หลังมันจะ หลังมันมื่น หลังมันมื่นล่อยๆ ถ้าเป๋นข้าวต้มมันถั่วดินนี่หลังมันจา หลังมันจา หื้อลูบผ่อเน่อ เออ ศรัทธาญาติโยม อู้ไปอู้มาก็ม่วนแต๊ อู้ไปอู้มาอาตมาว่าม่วนดีนะ จะหมดเวลาเหียแล้วนะ กะว่านะ เจเจว่า เออ ผ่อพ่องเน่อ ก็ผ่อแล้วนะ ตั้งเวลาละ เจเจว่า เจเจคางใส่สองเตื้อแล้วเดี๋ยวนี้ เจเจเฮใส่สองเตื้อแล้ว ไปได้แล้วนะ ออกได้แล้ว ฮู้แล้วนะ ได้ออกคือ เอาละ ศรัทธาญาติโยม หมดเวลาในช่วงแรก ช่วงแรกหมดเวลา ขอบคุณป้ออุดมเน่อ ป้ออุดมแม่เทียมวัน อย่าได้ได้ก็ป้ออุดมแม่เทียมวัน ป๊นจากอุปัทวะกังวลอันตรายเน่อ ขอหื้อได้อยู่ดีมีสุข ลาคลื่นป้ออุดมก่อน กำเดียวคลื่นสีขาวปะกั๋นในช่วงที่สอง ต่อไป เจริญปอน เกิดมาเป็นคนไทย น้องเอ๋ยจำไว้ หมั่นทำบุญใส่บาตร วันโกนวันพระอย่าให้ขาด ทำบุญใส่บาตรให้ทุกๆ วัน นี่ก็จวนวันพระ น้องจ๋าแก๋งเนื้อมัสมั่น หูฉลามนั้นสำคัญ สาเกต้มน้ำตาล อย่าลืมเอาไป เกิดชาติหน้าจะได้สวย ผลบุญคงช่วยให้เจอกั๋นทุกชาติ อธิษฐานทำใจ๋ให้สะอาด เวลาใส่บาตรเจ้าอย่าไปนึกถึงใคร ตั้งใจ๋ให้มันดี น้องถือทัพพี พี่จะถือขันให้ อย่าไปมองดูพระ เดี๋ยวพระจะอาย มองหน้าพี่ไว้คนเดียวก็พอ เกิดมาเป็นคนไทย น้องเอ๋ยจำไว้ หมั่นทำบุญใส่บาตร วันโกนวันพระอย่าให้ขาด ทำบุญใส่บาตรให้ทุกๆ วัน นี่ก็จวนวันพระ น้องจ๋าแก๋งเนื้อมัสมั่น หูฉลามนั้นสำคัญ สาเกต้มน้ำตาล อย่าลืมเอาไป เกิดชาติหน้าจะได้สวย ผลบุญคงช่วยให้เจอกั๋นทุกชาติ อธิษฐานทำใจ๋ให้สะอาด เวลาใส่บาตรอย่าไปนึกถึงใคร ตั้งใจ๋ให้ดี น้องถือทัพพี พี่จะถือขันให้ อย่าไปมองดูพระ เดี๋ยวพระจะอาย มองหน้าพี่ไว้คนเดียวก็พอ เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง หอมเอยหอมกลิ่นดอกไม้ หอมเอยหอมกลิ่นข้าวต้มข้าวหนม หอมเอยดอกสะบันงา หอมดอกหอมข้าวต้มข้าวหนม หอมข้าว ไอข้าวไอแก๋ง เปิ้นว่าได้ตานแล้วเตวบุตรเตวดาหรือว่าผีตังหลาย จักได้อาศัยไอข้าวหนม ไอของกิ๋น อาศัยกิ๋นเป๋นอาหาร เป๋นของติ๊บ เปิ้นว่าอี้ มาปะกั๋นช่วงตี้สองของรายก๋านสารธรรมยามแลง ประจ๋ำวันศุกร์ตี้ 23 กรกฎาคม ซึ่งตรงกับวันห่อวันดา ตรงกับวันโกน พระสงฆ์องค์เจ้าก็ปากั๋นได้ปลงผม เนื่องในวันเดือนเป็ง เปิ้นฮ้องว่าวันโกน เอ๊ะ เพลงวันพระอย่าเว้นว่าเนาะ นั่นกะ เพลงของป้อครูสุรพลว่า วันโกนวันพระอย่าได้ขาด ทำบุญใส่บาตรให้ทุกๆ วัน เฮาก็ใส่ วันพูกก็ใส่บาตรญาติปกกั๋นต๋ามดั้งต๋ามเดิมนะเน่อ แต่ว่าอาจจะบ่ได้อยู่กั๋นนักกั๋นหนา ทยอยทยอยกั๋นไปใส่บาตรญาติปกกั๋น อันนี้บ่ใจ้ว่าอาตมาไล่นะ ตานแล้วเณรลักษณ์นั้นนะ ไปอู้ว่าตานแล้วก็ปิ๊ก อันนี้มันต๋ามกฎเปิ้นบอกไว้อย่างอี้ ต๋ามกฎเปิ้นบอกไว้อย่างอี้ อาตมาก็ทำต๋ามกฎต๋ามเก๋ณฑ์เปิ้นบอกอย่างอี้ ญาติโยมก็ทำทยอยทยอยก็เข้ามาทำบุญทำตาน เอาอี้ดีกว่าเนาะ อย่างตี้อาตมาแจ้งไว้ตะกี้ว่า รายก๋านอาตมานี้จะอยู่ตึกวันศุกร์นี้ ตั้งแต่วันศุกร์หน้าก็เป๋นรายก๋านธรรมะปื๊นเมือง เริ่มตั้งแต่วันจันทร์เป๋นต้นไป วันจันทร์ก็จะเป๋นรายก๋านธรรมะแบบปื๊นเมือง ตั้งแต่วันจันทร์เถิงวันศุกร์ องค์ละ 1 ชั่วโมง องค์ละ 1 ชั่วโมง ญาติโยมก็ฟังไปเต๊อะว่าเปิ้นจะนิมนต์พระคุณเจ้ารูปใดมาเตสน์ เป๋นธรรมปื๊นเมือง ธรรมวัตรปื๊นเมืองต่างๆ ศรัทธาญาติโยมก็ฟังไปเนาะ รายก๋านของอาตมา รายก๋านของต้านบิ๊กบอส รายก๋านของต้านหลวงลุงก็พักไปก่อน พักไป ปัวออกพรรษาแล้วปู๊นนะ รายก๋านก็อาจจะได้ปิ๊กมา อันนี้เฮาว่ากั๋นไว้ก่อนเนาะว่า โตเข้าโตเข้าตุ๊ลุงตี 3 ก็ได้เหรอ อาตมาก็ก้อยว่ากั๋นแหมกำเนาะ หลังจากตี้ปู๊น หลังจากเดือนยี่เป็งแล้วปู๊นกะ อาจจะได้ปะกั๋น กาว่าอย่างใดเฮาก็ว่ากั๋น แต่ว่าช่วงนี้ก็ถวายเวลาพระคุณเจ้าได้จัดรายก๋านเตสน์ธรรมปื๊นบ้านปื๊นเมืองลำดับต่อไป ตุ๊ลุง หื้อมาโต้กับตุ๊ลุงนอนตี 3 ก็ได้เหรอ หื้อเปิ้นเจอ เมื่อค่ำเมื่อคืนนี่มายังว่าเยียะกั๋นเนาะ มันบางทีมันก็ยุกมา บางทีมันก็บ่ใจ้ยุกมา เออ นะ ศรัทธาญาติโยมก็ เฮาก็ถ้าอดถ้าตาฟังเนาะ อย่างตี้อาตมาว่านะ ถ้าใผอยากจะฮ่วมปู๋จาเสียง อยากจะฮ่วมปู๋จาก๋านเตสน์ก็ติดต่อกับต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ติดต่อกับเปิ้นเอาดีกว่า ถ้าว่าอยากจะฮ่วมเนาะ อยากจะปู๋จาน้ำเสียง ปู๋จาก๋านเตสน์เนาะ ศรัทธาญาติโยมเนาะ ละเล็กละน้อยเฮาก็บ่ว่ากั๋น น้อยๆ นิดๆ ก็ว่ากั๋นไป อันนี้ถ้าหากว่าศรัทธาญาติโยมมีใจ๋ศรัทธาอยากจะฮ่วมนะ อันนี้อาตมาไม่ได้บังคับนะ เออ ศรัทธาญาติโยมเนาะ มาปะกั๋นในวันนี้เป๋นวันห่อวันดาแล้ว โอ้ ตี้อาตมาว่าตะกี้อะ พ่องเปิ้นก็ยังห่อขนมบ่แล้วเตื้อ พ่องเปิ้นก็แล้วละ เกียมอะใส่เปาะใส่ไหไว้ เอาไว้ตี้สูงๆ เอาไว้ต่ำบ่ได้ ก็เดี๋ยวละอ่อนลานหมด ละอ่อนว่าเดียวเขาบ่กิ๋นนะ ศรัทธาญาติโยม มันบ่ใจ้เหมือนสมัยเฮา บ่ตี้สูงกว่าบ้องอันนั้นแหมเน่อ หยัง หนู โอ้ ปิดเถอะกะ บ่าเดี่ยว บ่าเดี่ยวเปิ้นเปาะว่านึ่งมีตี้ปิดหรอ แต่ก่อนนี่ละอ่อน แต่ก่อนนี่มันตึงหันนะ ขนมนั่นน่ะ เออ โอ้ ใครอยากแต๊ ใครอยากว่า ใครอยากขนม ล่าต๋ามล่าไปกิ๋นสลาก เปิ้นบ่ตันได้ปั๋นเตื้อนี่ เปิ้นมีตู้ เฮาบ่มีตู้ เปิ้นมีตู้ เฮาบ่มีตู้ เออ ได้กิ๋นขนมเนาะ ขอหาใหญ่ หาตึงจะไปบวช หาได้กิ๋นขนม เล่นศรัทธาญาติโยม อันนี้มันอย่างเงี้ยเนาะ สมัยก่อนมันบ่มีขนม บ่มีขนมกรุบๆ กรอบๆ เนี่ย สมัยบ่าเดี่ยวอะ ขนมกรุบกรอบมันบ่มี เลยบ่ได้กิ๋น สมัยก่อนถ้าป้อแม่บ่ห่อขนมนี่แป๋ว่าบ่ได้กิ๋นเนาะ แม่ห่อขนมมาได้ โอ้ ม่วนเหมือนฟ้า เหมือนสวรรค์บันดาลนะ เนาะ เหมือนแม่ปางอะ แม่ห่อขนมนี่นะ เหมือนแม่ปางห่อขนมอะ แม่ห่อขนมนี่ถือว่าเป๋นสวรรค์บันดาลแต๊ๆ อะ โสภาโสภีแต๊ๆ ตี้ได้กิ๋นขนม อ่ะ ศรัทธาญาติโยม เมื่อเฮามาปะกั๋นแล้วเนาะ สัญญากับศรัทธาญาติโยมวันนั้นว่าจะเอาละครเรื่องตี้วันนั้นปิ๊กมาเล่น เรื่องหนุ่มน้อยลาบวช ไหนๆ จะเข้าพรรษาแล้วเนาะ เออ ใผตี้จะบวช วันนี้เปิ้นก็คงมีงานบวชงานหยังพ่อง แต่ว่าเปิ้นบ่ขลุกอุกหนานะ เออ เปิ้นบ่ขลุกอุกหนา ใผจะบวชเปิ้นก็บวชง่ายๆ วันนี้ วันนั้นก็ตังแม่เพนคนสู้ชีวิต เปิ้นก็ว่าเปิ้นบ่ได้ยิน สถานีเปิ้นดับ วันนี้มาเล่นซ้ายหื้อแล้วเน่อแม่เพนเน่อ วันนี้เสนอละครเรื่องหนุ่มน้อยลาบวช แน่ วันนี้ก็ทีมงานลุงอ้ายและสหาย วันนี้ลุงอ้ายก็ปิ๊กมาละ วันนี้ลุงอ้ายและสหาย ลุงอ้ายจัดก๋านห่อขนมเรียบร้อยแล้วเนาะ วันนี้นะ เออ เยียบย้อยยังเน่อ เออ สวัสดีคุณผู้ฟังเน่อ ลุงอ้ายมาเยียะเน่อ วันนี้โป๊ดโธ่ ฮ้อนก็ฮ้อน เออ วันนี้ห่อขนมมา ฟั่งห่อมา ศรัทธาญาติโยม ห่อแล้วก็ฟั่งนึ่ง นึ่งแล้วก็ฟั่งมาเนี่ยนี่ อีหยัง ฮะ เนี่ยหมอมาป๋อนพ่องเนี่ย เนี่ย อยู่หลายเนี่ย อ้า โนเว ซะเวิ้นเวอร์ โอ้ หมอฮอกก่อนเต้ ลุงอ้ายโวน่ะ มันว่าหื้อยังเยียะกั๋นเนี่ย เนี่ย มันห้ามจะได้กิ๋น ถ้ามันอู้ดีๆ อี้นะ ปี้อ้ายอี้นะ เออ มันจะได้กิ๋นอยู่ เออ มัน หันหุบบอกว่า เปิ้นจื้อลุงอ้ายโวเหรอ เออ เปิงยะ เปิงยะ เปิงมาบ่ได้กิ๋น อ่ะ ผมขอกราบสวัสดีลุงอ้ายโวนะครับ เออ สวัสดีเน่อ เออ วันนี้หอยมาส่งลุงอ้ายโวครับ เออ ลูกบ่าวอยู่นอกปุ้น เออ วันนี้มันบ่เข้ามาเล่นกะครับ เข้ามา ก็เยียะจะหื้อมันเข้ามา เอ้า มา ทีมงานเฮาพร้อมเยียะบ่ เออ ทีมงานพร้อมละ ลุงอ้าย ครับ ผมขอกราบสวัสดีอ้ายก้อนโวนะครับ น่ะ หาว่าแล้วบ่เฮ้ย ฮะ ตึงบ่ใค่เข้ามา เออ ฮาว่ะ สุมาศรัทธาป้อแม่ปี้น้องครับ เนี่ย เออ เนี่ย เฮาบ่ว่าก็ควรดีว่า ว่าก็บ่ว่า บ่ว่าก็ดีว่า นะ วันนี้ก็ทีมงานลุงอ้ายและสหายนะครับ จะมาเล่นละครในเรื่องหนุ่มน้อยลาบวช ไหนๆ จะเข้าพรรษาละ อันนี้สาระ ครับ ผมขอกราบสวัสดีไอ้ก้อนโบนะครับ เออ เออ ป้อก่อน ป้อก่อน ไอ้เจ๊ หิมไปฟังยุ่งไอ้เตื้อ เออ เล่นเลยนะครับ ไอ้จะเล่นละครก่อน หนุ่มน้อยลาบวช ฮ่า ชีวิตผมเนาะ เอ้ย อยู่ไปอายุปอครบบวช อี่ป้อก็ขยันขยอ เฮ้อ บ่าอ้ายเฮ้ย อี่ป้อว่าบวชเสียเจ้าบ่าเฮ้ย อายุมึงครบแล้วนะ เฮาบ่ใค่บวชนะป้อ เนี่ยหยัง เฮารอปี๋หน้าปี๋ในปี๋จะใค่ออกดอกก่อนบ่ เออ เฮาก้อยบวช ปี๋นี้เฮายังบ่ใค่พร้อม เนี่ยหยัง อายุมึงก็ได้ครบ 20 เยียะอยู่ โอ้ อี่ป้อว่าบวชเจ้านะ อี่ป้อก็บ่ใจ้ว่าหนุ่มไปจึงวานเยียะบ่าเฮ้ย ว่าไปกู้ตู้ลักเนาะ อี่ป้อก็เฒ่าไปจึงวานเยียะ อี่ป้อก็อุ่นใจ๋ตี้ว่าจะได้เปิ้งชายคาเปิ้งผ้าเหลืองเนี่ย เกาะผ้าเหลืองมึงเนี่ยขึ้นสวรรค์จั๊นฟ้า เออ เมื่ออี่ป้อบ่ต๋าย อี่ป้ออยู่ไปอี้ มึงบ่บวช ไปเนี่ยไปต๋าย อี่ป้อจะเกาะผ้าเหลืองใผ เออ หลานมันก็บ่เหมือนลูก เออ เจื้ออี่ป้อเต๊อะ บวชหื้ออี่ป้อเหียกำเต๊อะยะเหย อ้ายเหย ก็เฮาห่วงแฟนนะอี่ป้อ แฟนเฮาก็มันจะไปมีคนใหม่นะ โอ้ย 3 เดือนนี่มันก็ล่างว่าบ่ไปจังใดเตื้อกะหา เออ อ้อ สมมุติว่ามันบ่รอมึง อี่ป้อจะไปหมั้นตี้งามเหลือนี้หื้อมึงก็ได้ อ้อ เออ บวชเต๊อะอ้ายเหย ก่อนตี้อี่ป้อจะบ่ได้หันชายผ้าเหลืองมึง ขอเจื้อฟังป้อสักหนเต๊อะลูก ป้อเลี้ยงลูกมา ป้อบ่เกยจะขัดใจ๋ บ่เกยจะขออะหยัง แต่ครั้งนี้อี่ป้อขอเต๊อะนะ บวชหื้ออี่ป้อเหียกำ พรรษาเดียวบ่ได้ลูก แต่จะเบียดก่อนบวชก็กั๋วบ่ได้บุญ จะบวชก็กั๋วแฟนรอบ่ได้ คิดก็ยังปวดหัว คิดก็ยังคิดไม่ออก เฮ้ย เยียะใดโว้ย เจ้าเฮ้ย บวช จะเบียดก่อนบวชคนก็สวดว่าบ่ดี เฮ้อ จะบวชเหียก่อนก็กั๋วแฟนหนี โอ้ย เอาอย่างใดดีหา แต่ เอา เปื้ออี่ป้อ เอา แฟนเฮาก็ล่างว่า อยู่กั๋นเนาะ มันจึงอยู่ มันจึงรอมึงได้ เจื้ออี่ป้อเต๊อะ สละเข้าบวชหื้ออี่ป้อเต๊อะ เออ ไหว้สาพระคุณเจ้า เออ ไหว้สาตุ๊ลุง เออ ว่าจะใดน่ะโยมอ้าย ฮะ เออ จะเอาบ่าอ้ายก้อนมาบวชไง เออ เปิ้นปอเป๋นวันห่อวันดาวันนี้แล้ว จะเข้าพรรษาวันพูกแล้ว จะบวชแล้วอี้ ผมก็บ่ใค่บวชนะต้าน แต่ว่าอี่ป้อก็ขยันขยอ เปื้อทดแทนบุญคุณของอี่ป้ออี่แม่ ทดแทนค่าน้ำนม อ่ะ บวชก็บวช เอา ท่องกำบวชต๋ามนี้เน่อ เอ มันจื้อก้อนโบนะครับ เอ๊ะ แต่หาว่าเนี่ย ฮึ คนบวชนี่ก็จื้อก้อนโบนะครับ เนี่ย เน่อ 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 ก็เดี๋ยวขันติจะเป๋นขันแตกแล้วเน่อ ขันติจะเป๋นขันแตกแล้วเน่อ เฮ้อ ใจ๋เย็นๆ บ่าอ้าย จะไปถือมัน เออ มึงจะเข้าบวชไง เออ อี่ป้อจ้างลิเกรำวงมา นี่ รำวงมิสเตอร์เจ อี่ป้อก็จ้างมา ลิเก อี่ป้อก็จ้างรำวง ซอ อี่ป้อก็จ้าง อี่ป้อจ้างแม่ครูแสงเอ้ยก็เน่อ โอ้โห อี่ป้อจ้างแม่ครูแสงเอ้ยกะ จ้างเปิ้นก็เน่อ สุมาเน่อ แม่ครูเน่อ พาดพิงจื้อเปิ้นเนาะ จ้างแม่ครูแสงเอ้ย ประไพ สุริยามนก่อเน่อ มาเล่นซอหื้อมึง ย้อนเจ้าเฮ้ย เนี่ย อย่าน้อยใจ๋เน่อลูกเน่อ เข้าบวชเต๊อะลูก ตัดสินใจ๋ บ่ถ้าไปกึ๊ดอะหยัง เรื่องไฮ่นาป่าจ๊าง อี่ป้อจะผ่อ เอสหัง ภันเต สุจิระปรินิพพุตัมปิ ตัง ภะคะวันตัง สะระณัง คัจฉามิ ธัมมัญจะ ภิกขุสังฆัญจะ ลัพพายหัง ภันเต ตัสสะ ภะคะวะโต ธัมมะวินะเย ปัพพะชัง ลัพพายัง อุปะสัมปะทัง กุฏฐัง นัตถิ ภันเต คันโท นัตถิ ภันเต กิลาโส นัตถิ ภันเต โสโส นัตถิ ภันเต อัปปะมาโร นัตถิ ภันเต มะนุสโสสิ อะมะ ภันเต แหม เฮาถูกแล้วเฮ้ย น้องเหย บ่าเดี่ยวนี้นะ อ้ายขอลาบวช เปื้อพระคุณ แตนพระคุณป้อแม่เนาะ น้องจะไปว่าเน่อ น้องเน่อ จะเอามันปล่อยกำเนาะ อ้ายขอลาบวชเหียกำเน่อเนาะ ปล่อยตัวอ้ายคนนี้เนาะ อ้ายขอลาบวชกำเต๊อะ เอาละ บ่าเดี่ยวนี้ว่าจะใดพ่อง พ่องจะยอมหื้ออ้ายบวชก่อ แต่พ่องก็บอกว่า บ่เป๋นหยัง น้องรอได้ บวชเสียเถิดพี่ เสียนะพี่ เป๋นบุญมากมี กุศลยิ่งใหญ่ ไม่มีใครผ่านเลยไป ประเพณีไทยต้องบวชเรียนทุกคน อย่ามัวหวงห่วงน้องเลยคนดี น้องจะรอรักพี่ บวชแล้วคนดีคงได้สุขล้น น้องจะรับพร เมื่อพี่เป๋นพระสวดมนต์ ขอบุญและกุศล น้อมนำดลเรามาร่วมใจ ขอให้พี่บวชดังพุทธองค์ ทำใจจิตให้มั่นคง ยึดแต่องค์พระรัตนตรัย สำรวมในจิตอย่าคิดพะวงเรื่องความรักใคร อย่ามัวนึกถึงใครๆ หากห้ามใจให้ไกลจากบ่วงมาร เมื่อพี่ได้บวชพระแล้วเมื่อไร กายใจจิตก็ผ่องใส หวังสิ่งใดคงสมใจพลัน เรื่องความรักใครไม่มีอะไรจะมาขวางกั้น หมดความหายห่วงผูกพัน เมื่อพี่นั้นบวชเรียนแล้วเอ่ย เออ โยมป้อ บ่าเดี่ยวนี้ลูกก็บวชทดแทนพระคุณโยมป้อแล้วเนาะ โยมป้อ กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม ลูกได้ผิดอันใดไป ขอโยมป้ออโหสิกรรมหื้อลูกตวยเน่อ เอ้ย อันใดก็ป้อก็อภัยหื้อหมดยะเน่อ ป้อใจ้หันลูกตุ๊ ป้อก็ปอใจ๋ยะ ใจ๋ ป้อก็ใจ๋ ใจ๋ยับยะ หื้อ ว่าไปจะไห้นี่ โอ้โห โอ้โห อายเปิ้นเน่อ อายเปิ้นเน่อ เย่ เย่ เอาไห้เน่อ มันง่อมแง เออ ใจ้หันใจ้บวชลูกยะ กัดอกกัดใจ๋ ปอจกปอเคี้ยงนี่ เออ ลุง ไอ้โบ เออ มา มาโบ มาโบ นี่เน่อ กัดอกกัดใจ๋จะได้ลุงไอ้โบ เออ หาจี๋กั๋นบ่ โอ้โห งานเฮานะ เออ งานลุงไอ้นะ ลุงไอ้ เอ๊ะ เนาะ อ่ะ ได้บวชลูกบวชเต้าวันนี้ ขอหื้อชื่นชมเน่อ ลุงไอ้เน่อ เจ้าภาพจงเจริญ เจ้าภาพจงเจริญ เตะก่อนก็ได้ลุง ลุงไอ้โบ มา เนี่ยจริงออกมาเฮ้ย มาใหญ่ เอาว่ะ มาใหญ่เฮ้ย ฮะ เฮาประจูยะ เนี่ยจริงเข้ามา โอ้โห ลุงไอ้ เอา ลุง นี่อะ ฮะ เฮาประจูยะ เออ เนี่ยจริงมาเลย ฮะ เฮาประจู ลุงไอ้ ยุ่ง เอ๊ะ ป้อตุ๊นี่ อันก้าขี้ข้างนี่หว่า ฮับ อ่ะ เรื่องนี้ก็จบไป ท่านผู้ฟังที่รัก ละครวิทยุจากคณะเกตทิพย์ รัฐยาให้เพลงและเสียงประกอบ เจเจ แห่งสเตอริโอหัวหมากบันทึกเสียง กระยาธินพงศ์ควบคุมการแสดง รุ่งสยามโฆษณาดำเนินงาน ได้ผ่านท่านผู้ฟังไปแล้วสำหรับวันนี้ ขอเชิญติดตามเรื่องใหม่ของเราต่อไป ซึ่งคณะเกตทิพย์จะได้นำเสนอเพื่อความบันเทิงแด่ท่านเป็นประจำ ในเวลาและทางสถานีเดียวกันนี้ ก่อนจากกัน ขอผู้ฟังทุกท่านจงโชคดี มีความสุข สวัสดีครับ ฟัง นี่ ถอนแน่ คณะเกตทิพย์ คณะจี่พริกนี่จะดีกว่า หน้าเจ้ามันเหี่ยวยุ่มแย้ม ศรัทธาญาติโยม ฟังเอาเบาสมองกั๋นแล้วกั๋นเนาะ ลุงอ้ายนี่ก้าขี้ข้างนะ ฮอบประตู๋แล้วต๋าเปิ้นมาตี๋ ฮอบประตู๋ ฮะ ฮอบประตู๋แล้วแน่จริงมาเลยอี้ อันบ่าแต๊นี่นะ เฮ้ย จะไปคุยทำไมนะลุงอ้ายเนาะ หรืออาเป้าว่าใด อาเป้าสายัณว่าจาใด อันเรื่องชกต่อย มันเป๋นบาปมากนะโยมนะ อาเป้าก็บอกว่าอย่าชกต่อยกันเลย มีอะไรอภัยก็ได้ก็อภัยนะ จากอาเป้าบอกใครดีนะ โอ้ ต๋ายแล้วก้าอี้ล้ำเหลือ โห ต๋ายแล้วก้าอี้ล้ำเหลือ ฮะ ก็ตายแล้วไง เฮ้ย ต๋ายแล้ว ก็ตายแล้วไง เออ อาเป้าไม่เหลือแล้วนะ โอ้โห ต๋ายละอาเป้า ต๋ายละ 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 แหบแต๊แหบว่า ไม่แหบหรอก เขาเรียกว่าแหบมหาเสน่ห์ อ๋อ ไปเต๊อะอาเป้าเหย ไปสู่ตี้ชอบตี้ชอบเต๊อะปะ ไปก็ได้ แล้วใครจะทำบุญให้อาเป้าบ้าง ขออาเป้าทำบุญให้อาเป้าหน่อยนะ ไปก่อนละ แวบ ไปแล้วบ่ ระวัง ระวังปืนนะ เข้าใจหูเนี่ย ไปแล้วบ่ อาเป้า แหบแต๊แหบว่าอาเป้าอะ โอ้โห อี้ล้ำเหลือแต๊ อ่ะ ศรัทธาญาติโยมฟังกั๋นเล่นเอาม่วนเนาะ อาตมาชอบในก๋านตี้อู้เล่นอู้หนัวกั๋นไปบ่ดาย ศรัทธาญาติโยมเนาะ อย่าไปถือไปตือลูกหลานเน่อ ก็เดี๋ยวหลวงพ่อนิพนธ์จะมาละ เดี๋ยวหลวงพ่อนิพนธ์จะมาละวันนี้นะ ก็หลวงพ่อนิพนธ์จะวิจารณ์ แต่โทรเข้ามาได้เลยเด้อ ปี้ของผมนี่นะ โทรเข้ามาได้เลย อ่ะ โทรเข้ามาเนาะ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน กำเดียวกั๋นเน่อ รอหื้อไฟมันสัญญาณมันก่อน ก็เดี๋ยวอาตมาจะวางสายหื้อศรัทธาญาติโยมว่า เออ ศรัทธาญาติโยมอยู่จุดไหนตังใดหา ห่อขนมหยังบอกกั๋นพ่อง ห่อขนมหยังอยู่ บอกกั๋นพ่องเน่อ เครื่องนักคุณเลย ขนมบ่าแตงนี่ ขนมบ่าแตงนี่ยังว่านะเน่อ มันบูดโวย ขนมบ่าแตงนี่ไปตี้ไหนจะไปเอาไป มันจะบูด มาละ เต็งได้ละ ศรัทธาญาติโยมโทรเข้ามาเน่อ เอาภาพอันอย่างหัวขาง เอาปิ้นมาตังนั้น ปิ้น ปิ้น เดี๋ยวจะแปะครับ 089214 มันโทรเข้ามา 0135 โทรเข้ามา โทรเข้ามาได้นะครับ อันอย่างหัวขวางนี่ ศรัทธาญาติโยมโทรเข้ามาได้เลยเน่อ 0892140135 โทรเข้ามาได้เลย อยู่ตี้ไหนตังดอย เออ วันนี้อาตมาฮ้อน ขนาดเปิดแอร์นะ เดี๋ยวนี้นะ ศรัทธาญาติโยมว่ามันเมาเล่นกะ เออ โทรเข้ามาได้เลยเน่อ ได้ก่อเจเจ ภาพมันยังฮู้มอกมันดังยังขวางนี่ ไหน ไหน ยืมกั๋นเหรอ ยืมกั๋นเหรอ เดี๋ยวจะแก้ไขเอา เดี๋ยวเน่อ ศรัทธาญาติโยมเน่อ มาโทรเข้ามา มาได้ เนาะ เนาะ มาละ มาละ โอ้ เจริญปอน ไหว้สาเจ้าต้าน เลย ม่วนดีแท้ ฮะ แม่สม แม่จันสม ม่วนดีแท้ อันนี้แม่สม แม่สมก็ว่าแม่จันสม แม่สมกะเจ้า ไอ้แม่สมเนาะ สมแม่ข่านะเจ้า สมแม่ข่า แม่สม เนียมมโน โอ้ย มีแต่จะตบจะตี๋กั๋นปุ้นน่ะ เออ นี่แหละจะตี๋ก็เพราะฮับประตู๋แท้ไว้ต๋าเปิ้นออกมา อย่าตี๋แท้ก็หก ฮับประตู๋แล้วไอ้หยัง ฮับประตู๋แล้วต๋าเปิ้นออกมา มาแล้ว ฮับประตู๋แล้ว เออ ปล่อยหมวดลูกแก้ว เออ หมวดลูกแก้ว เออ ม่วนเฮ้ย ครับ ฟังอยู่เน่อเจ้า เออ วันพูกก็ยังปะกั๋นต๋ามเดิมอยู่เน่อ แม่สม ขอบคุณเน่อ เอา ขอบคุณเน่อ แม่สม เออ เป๋นเคิ่งๆ ค่านะ มันขึ้นบ่ค่อยดีกะเจ้า เอา ขอบคุณเน่อ เจ้า แม่สม เนียมมโน แม่โสมเห่อขึ้น ยังน้อยกว่าลูกปากกั๋นอยู่ หลวงพ่อบอกว่าเข้าพรรษาบ่ได้ปากกั๋นนี่ เก้า สาม ก็ตี้ว่าจะได้ลา ก็มันรายก๋านมันบ่มีหยังแล้วเนี่ย วันศีลเปิ้นก็บ่มีหยังแล้วเนี่ย เจริญปอน ไหว้สาเจ้า ลูกเณร จากตางใดแม่ แม่มะลิวัลย์นะ แม่มะ อ๋อ แม่ระวางเพเจ้า อ๋อ แม่มะลิวัลย์เนาะ ว่าจะใดแม่ โอ้ โทรมาอู้กั๋นเนี่ยกับเจ้า ฝนตกขนาดเน่อ อากา ฝนตก บ้านแม่นาวาง บ้านแม่นาวาง ฝางถ้าฝนตก โอ้ ฝนตก อันฟ้าฮ้องก่อ เจ้า ฟ้าฮ้องตวยกา ฟ้าบ่ฮ้อง ตกจักม่วนเนาะ อ๋อ อากาศดีอะ ฟ้าบ่ฮ้องนะดีเนาะ ฝนตกอันน่ะ ม่วนดี เนี่ยฟังลูกเณรน่ะค่ะ เออ ลูกก็นอนฟังเนี่ยน่ะ นอนฟังเนี่ยเนาะ อุกขลุกไว้เนาะ ไปวัดแล้ว เดี๋ยวเช้าไปตานกับข้าวเรียบร้อยแล้ว เออ ตานกับข้าวละ เอวังโหนตุ นี่เนาะ เจ้า ตุ๊เจ้า วันนี้ถ้ามาตกอย่างนี้ก็จะบ่ไปแล้วเจ้า ตานกับเจ้าละ เฮาตานแล้วเนาะ เจ้าละ เจ้า ตุ๊เจ้าเปิ้นก็ปานปอนแล้วเนาะ เอวังโหนตุ เจ้า ดีแหละ เจ้า จาในวันนี้ก็หากเป๋นวันดีเนาะ เป๋นก๋ำลังใจ๋ลูกเณรเจ้า ครับ ขอบคุณแม่มะลิวัลย์เน่อ เจ้า ครับ แม่มะลิวัลย์ แม่มะลิวัลย์ พิเคราะห์งาน เออ นามสกุลเปิ้น สุมาเน่อ แม่มะลิวัลย์ อ้าว โทรเข้ามา ญาติโยม โทรเข้ามาเลย อยู่จุดไหนตางใด มาละ คนสู้ชีวิตของเฮามาแล้ว เจ้า ภาษาได้เลยเน่อ ครับ เจ้า ชัดเจนเลยนะ เลย ม่วนแต๊ นี่ก็ม่วนแต๊ ฮะ ลุกแล้วบ่ได้ฟังสักคำเลยเนาะ เออ เจเจฮ้องหั้น เจเจถามว่า เดินทางปลอดภัยเด้อ ครับ แล้วทางช่วงตี้สองนี่ม่วนว่ะ ม่วนจ้ะ งานม่วนดีเจเจ ก๋ำลังใจ๋เจเจไปเด้อ ครับ ก๋ำลังใจ๋เนาะ เจ้า วันจันทร์เนาะ อยู่สวนเนาะ เดินทางปลอดภัยเด้อ วันจันทร์ ครับ เจ้า ครับ ขอบคุณ แม่เพ็ญมาแล้ว คนสู้ชีวิต หญิงไทยหัวใจเพชรมาละ มาตอนปะเลอะ เจริญปอน เออ ไหว้สาเจ้า ขอหนาวเด้อ เอ้า แม่หลวงสายฝน เจ้า เออ ฟังทุกวันน่ะ ผู้การน่ะ แต่บ่ได้โทร บ่เป๋นหยังแม่หลวงเหย เจ้า ชัดๆ จะโทรมาปกติก็เลยต้องฟังดีกว่าอย่างเดียวเลยเนาะ ฟังดีกว่าเนาะ เจ้า เออ แม่หลวงห่อขนมหยังวันนี้ ขนมจ๊อกเจ้า โอ้ ก๋ำลังจะห่ออยู่ โอ้ ก๋ำลังจะห่อเนาะ เจ้า แม่หลวงไปสวนปู๊น ไปสวนปู๊นนี่ เจ้า ก๋ำลังใจ๋แม่หลวงก่อนเน่อ ก๋ำลังใจ๋ ท่าน ท่านรักเน่อ ครับ ขอบคุณแม่หลวงเน่อ ก๋ำลังใจ๋อาเจเจโตย ครับ ขอบคุณแม่หลวงสายฝนนะครับ เจ้า สวัสดีเจ้า กราบไหว้สาเจ้า ครับ แม่หลวงสายฝน จันทร์กุณะ แน่ แม่หลวงสายฝน แม่หลวงของ หนองผ้าขาว โอ้ ป้อพรก่อนนะ ผู้ช่วยปอน โทรมาพ่องกับผู้ช่วยปอน ผู้ช่วยปอนบ่โทรมาพ่องอะ หนองผ้าขาวอะ ป้อพร ตาสี ก็บ่โทรมาพ่อง เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจารย์เณรลักษณ์ อ้าว อันนี้ อันนี้เน่อ ม่วนดีเนาะ แม่พลอยเนาะ แม่พันธุ์เจ้า โอ้ แม่พันธุ์ แม่พันธุ์ป่าวง เวียงป่าวง ฝาง ป่าวงเวียงฝางเจ้า เออ ป่าวงเวียงฝาง เอาไปปิ้นเปิ้นเห็นละ เอาละ วิทยุ จะได้ก็เป๋นก๋ำลังใจ๋แม่พันธุ์เหมือนกั๋นเนาะ เจ้า เป๋นก๋ำลังใจ๋เจ้า ครับ ขอบคุณ เปิ้นไม่ได้ปิดวิทยุเปิ้นน่ะ เออ มันก็เลยฟังกั๋นไม่ได้อะ เจริญปอน กราบไหว้สาเจ้าลุงเณร มาละแม่สีทอนนี่นะ มาแล้ว แม่สีทอน เจ้า มาแล้ว ลุงเณร 3 เดือนบ่ได้เนาะ บวชเนาะ หยัง เจ้า 3 เดือนบ่ได้บวชอะ ฮับต๋ามึนต๋า ฮับต๋ามึนต๋า ก็เดี๋ยวบ่ถึงแล้วเนาะ ก็ 3 เดือนบ่ได้เนาะ แต๊กะ เจ้า แต๊กะ 3 เดือนบ่ได้ เออ ไปฝาก 3 เดือนก็ได้ เออ น่ากั๋นเนาะ เออ เออ 3 เดือนก็ป๊นละ เจ้า ม่วนขนาดนี้วันนี้นะ ครับ เป๋นก๋ำลังใจ๋เน่อ ครับ เป๋นไง ครับ เป๋นเจ๊เจ๊เน่อ ครับ ขอบคุณครับ มาอยู่ เจ้า แม่สีทอนอยู่บ้านกา อยู่บ้านเนี่ยจ้า ธนาคารเนี่ยจ้า อ๋อ ว่าจะไปนอนวัดแบบนี้อ่ะ ล้มไปเลย เออ เอ้ย อ่ะ ล้มเลิกหมดเลย เออ ตางปู๊นนี่ล้มเลย เออ เจ้า อ่ะ ตานเนี่ยก่อน ทยอยตานวันหลังก็ได้ เรื่องตาน ตานวันหลังก็ได้ เนาะ เจ้า ครับ อ่ะ ขอบคุณแม่สีทอนเน่อ แม่สีทอน เปรมจิต น่า อันนี้พื้นเพเปิ้นก็สันป่าตองเหมือนกั๋น แม่สีทอน เจริญปอน ไหว้สาเจ้า จากตี้ไหนแม่ อ๋อ แม่จันนวลเจ้า แม่จันนวล เออ แม่จันนวล กันทมูล มาแล้ว เจ้า เจ้า ก๋ำลังใจ๋เน่อ ครับ เจโตยม่วนดี ครับ ม่วนดีแต๊ ม่วน เจ้า ม่วนว่า ใค่หัวดี ใค่หัวดีเนาะ ใค่หัวคนเดียว อยู่บ้านคนเดียว ใค่หัวคนเดียวนี่ เฮ้อ ม่วนว่าตอนตี้ปู่ไอ้โบจะตี๋ก่อนน่ะ เจ้า ห่อขนมเนาะ ไอ้โบจะตี๋ก่อน เออ ห่อขนม มาแล้วเนาะ ครับ เจ้า ยินดีเน่อ เดินทางปลอดภัยแม่เณรเน่อ ครับ ขอบคุณแม่จันนวลเน่อ เจ้า แม่จันนวล กันทมูล เจ้า นี่กะ เออ ปู๊นเน่อ บ้านเวียงหนองล่อง แหน่ เอ๊ะ ต้านหัวหน้าสว่าง โทรมาพ่องกับต้านหัวหน้า ต้านหัวหน้าหายแซบอะ ต้านหัวหน้าเฮานี่นะ ต้านหัวหน้าสว่างอันนี้นะ เนาะ โทรมาพ่อง เจริญปอน นมัสการเจ้าแม่ ยายพร ร้องงัวแดง สันก๋ำแปงเจียงใหม่ ฮะ ยายพรห่อขนมหยัง เปิ้นตานตะวาแล้ว เปิ้นห่อ เปิ้นตานตะวาแล้ว ตานตะวาแล้วหมดอะ เออ วันนี้ไปมีหยังละหู ห่อนึ่งก็มีละ ตานตะวาเอาข้าวจุ๊บ เอาหยังไปตานหากัน เออ เอาไปตานเนาะ ตุ๊เจ้าว่าได้วันนี้ ก็หมายมียายพรอี้ ยายพรเป๋นเก๊าอี้ เดี๋ยวเจ้านางโทรมาสิ เออ ว่ะ เออ เอากวาดไปหื้อป้าเณรเอ้ย ยายพรบ่มาหัวมันแน่ มันยาวก่อ ฮะ ยาวก่อ ยาวก่อ ยาว บ่ยาว เอาบ่ยาวว่าไป เอาหื้อแล้วใจ๋ เออ จำบ้าน จำบ้านเนี่ยนะ เออ ว่าไป ว่าไปเลย บ้านจะเด่น วัดจะดี มีหลักฐาน พระช่วยสาน ช่วยสร้าง ต่างอาศัย วัดไร่ธรรม ไม่บ้านขัด ไม่อายปัจจัย ทั้งแสน อย่าบอก กับวัดพัฒนานะ มีเรื่องสาธิต อันนี้นิดเมืองแมนแดนสวรรค์ บ้านกับวัดพัฒนาพร้อมหน้ากัน เพิ่มสัมพันธ์มั่นคงดำรงไทย บ้านกับวัดพัฒนา ศึกษาจิต การเสียใจจิต ขัด ติดขัด จัดแก้ไข บ้านกับวัดพัฒนา หูตาไว จำกัดไทย ให้ลาภต้องตามมา อ้าว เตียกะ เจ้า เจ้า อ้าว ก็ยังบอกจบแล้วเจ้าอีกอะเนาะ เออ อ้าว ขอบคุณยายพร เอามาที่อยู่ อ้าว ขอบคุณ ขอบคุณ หาว่าบ่ยาวนะ ยายพรนี่นะ เออ ก็ขนาดยาวนี่ เออ ถ้าจะได้เกิ่งชั่วโมง ถ้าจะได้เป๋นของยายพรหมดอะ บ่ยาวนี่นะ สามบทสี่บทก่อนนะ ยายพรนี่นะ เอาเปิ้นแล้วใจ๋อะเนาะ เพราะว่าเปิ้นท่าตั้งแต่หลวงลุงตะกี้ละ เออ ยายพร เจริญปอน เจริญ ไหว้สาเจ้า โอ้ จากตางใดนี่ สันต้นม่วง แม่อาย แม่หยัง แม่ศรีโจมกับแม่ศรีนวล สองคนเจ้า เออ แม่ศรีจุมกับแม่ศรีนวล ฟังมาตลอดเน่อ ฟังมาตลอด แม่น ฟังมาตลอดเนาะ ฟังมาตลอดแล้วก็ยังได้นี่จะยั้งเหียละกา อ๋อ เป๋นว่าช่วงเข้าพรรษานี่บ่ได้แม่ ช่วงเข้าพรรษานี่ เพราะว่าเปิ้นจะมีก๋านเตสน์ธรรมปื๊นเมืองเนาะ เพราะว่าในวัดในวามันบ่ได้เตสน์ ก็เลยจะต้องเอาวิทยุเนี่ยเป๋นวัดแตนกั๋นไป ก็ได้เปิ้นได้นิมนต์พระสงฆ์องค์เจ้าเนาะ รายก๋านนี้ก็พักไปสักระยะนึ่งก่อนเนาะ อ๋อ ให้ฝากความอาลัยเน่อ จะได้อาลัยหากั๋นทำแล้วเน่อ ก็วันอังคารมีอยู่ลู วันอังคารก็มาอยู่ลู อ๋อ เออ ไม่ได้ละไปไหน ไม่ได้ละไปไหน แต่เรามีธุระจำต้องไป โอกาสหน้ามาใหม่ก็มีหวังเจอ เอาน้ำมนต์ตวยกั๋นตึงว่า เออ หน้ากา หน้ากา สองคน แม่ศรีนวล แม่ศรีโจม อยู่แม่กั๋นนี่ ก็วันก๋านตึงมี วันก๋าน เออ วันก๋านตึงได้เน่อ เจ้า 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 วันศุกร์บ่ได้ วันศุกร์บ่ได้เนาะ ครับผม เจ้า โอ้ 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 อ๋อ ไหว้สาเน่อ หื้อ ครับ ก๋ำลังใจ๋เน่อเจ้า ครับ โอ้ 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 แต่ช้าแต่ จัน เออ ดักเหียเน่อ ดักเหียเน่อ ไปไห้นะ เออ คนใดไห้เปิดไห้แซบอะ ขี้เกียจเห็นน้ำตาคน 0892140135 มีอยู่ก่อหา 089 61 จากตางใดหา เจริญปอน ไหว้สา ป้อหลวงวิน ครับ ครับ สารขี้เหล็ก ครับ จะยังไงครับเดี๋ยวนี้ จะพักไป 3 เดือนบ่ได้ป้อ เออ พักไปหลังออกพรรษาก็ก้อยว่ากั๋นเนาะ เพราะว่าก็รายก๋านก็ยังคงมีอยู่ แต่ว่าอาตมา รายก๋านอาตมาก็จะหยุดไป แต่ว่าวันอังคารก็ยังคงเดิมอะ วันอังคารยังอยู่เนาะ วันอังคารยังอยู่ ยังอยู่ วันอังคารไม่ไปไหน แต่เฉพาะวันศุกร์นี่บ่ได้ เดี๋ยวตัวเดียวเนาะ ครับ โอ้ ดีใจ๋อะ ได้ไหว้พระหลายต๋นหลายองค์เนาะปี๋นี้ อ๋อ นะกะ ก็นี่เฮาก็จะได้ฟังธรรมกั๋นหลายต๋นหลายองค์ ก็สลับสับเปลี่ยนกั๋นไปอะกะ ครับ ครับ เออ มาหาว่ะ เออ ตุ๊ลุงว่ะ นากะ นากะ ครูบาว่ะ นากะ นากะ อาจ๋ารย์แบบเนี้ย นากะ มีนี่หมด เออ ละมุน ละมุน ละมุนนี่แต๊ ครับ เอาไว้วันอังคารก็ปะกั๋นต๋ามเดิมป้อหลวงเนาะ ครับ ครับ ขอบคุณเน่อ แฮ โอ้ แม่หยังก็จุเฮากัดอกกำละ อำลาอาลัยเนี่ย แม่หยังตะกี้ บอกไปตะกี้ อำลาอาลัย เออ มาจุเฮากัดอกของเราไว้ ก็เดี๋ยวโดนแน่ เจริญปอน เจ้า กราบไหว้สาเจ้า แม่สุเกี้ยว แม่สุเกี้ยว ศิลาพรเน่อ แม่สุเกี้ยว มาแล้ว เจ้า ฟังอยู่เน่อ ฟังอยู่เนาะ เจ้า บ้านเฮาบ่าเดี่ยวนี้มืด เหมือนน้ำฝนจะตกแต๊บ่าเดี่ยวเนี้ย อันน่ะ เจ้า เณรไปบ่าเดี่ยวนี้ฮอดแลงปุ้นกะ เออ แลงกะ แลงน้อยจะ แลงน้อยก้อยปิ๊ก เจ้า ครับ อ๋อ ฟังอยู่เน่อเจ้า ครับ จะดึงไว้สำรองไว้นี่ เจ๊ ก๋ำลังใจ๋เน่อ ครับ ขอบคุณ ขอบคุณแม่สุเกี้ยวเน่อ เจ้า ครับ เจ้า ขอบคุณเน่อ แม่สุเกี้ยว จะดึงเณรเล่าไว้นี่ สอนศรีนุสรณ์ ศรีราพร ศรีเตี้ย เออ แม่พลอย กราบไหว้สาเจ้า ท่านอาจ๋ารย์เณรล่า แม่พลอย แม่พลอย สุริยะมาแล้ว แม่พลอย แม่พลอยดีขึ้นแล้วนะ บอกท่านอาจ๋ารย์ ครับ จะได้แบบ ดีขึ้นแล้ว กิ๋นข้าวได้ละ กิ๋นได้แล้วเนาะ เจ้า เออ กิ๋นข้าวลำน้ำลง มัดมือเบื้องซ้ายขวัญมา มัดมือเบื้องขวาขวัญอยู่ เจ้า 32 ขวัญ หื้อมาอยู่กับเจ้ากับจ๋องเน่อ เจ้า ท่านอาจ๋ารย์เณรล่า ครับ แม่พลอย หื้ออยู่ดีสบายเน่อ แม่พลอยเน่อ เจ้า ครับผม ศรัทธาญาติโยม โทรเข้ามาเน่อ ศรัทธาญาติโยม 089 หยังกาแกะ 089-214-0135 เอา ลืมเบอร์ตั๋วเก่า เอาล่ะ เจริญปอน เจ้า มาแล้ว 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 มาแล้วปี้เฮา มาแล้ว ว่าปี้เฮาบ่ตอบนี่ ก็บ่ได้นะ ฮะ บ่มาก็บ่ได้นะ น่ากะ บ่มาก็บ่ได้แต่หม้อ บางคนรอ สุดหล่อเจเจกะ ครับ เดี๋ยวมันหนัง ปี้ครับ เดี๋ยวจะขี้คร้านเณร จะขี้คร้านฟังกำจ่ม ปี้ครับ เจ้า ผมขอถามหน่อย ว่าน้อง เจ้า เณรหล่อเล่น เล่นทานเรื่องอะหยังบ่ติดแล้วครับ บ่ติดแล้ว เณรหล่อเล่นทานอะหยัง ติดแล้วกะ ครับ ติดแล้ว ติดแล้วก่อน ผ้าจำนำพรรษา ผ้า ผ้าน้ำ วิสาขาเนี่ย ผ้าน้ำฝนเนี่ยเนาะ น่ะ อันบ่ผิดแล้วนะ ครับ ขอบคุณปี้นักๆ เน่อ ขอบคุณปี้นักๆ เน่อ แม่นแล้ว วันนี้ปี้ขอนึ่ง ขอนึ่งตีนไก่ แล้วก็ขอนึ่งหน่อ แล้วก็ขอขนมบะแตงเนาะ ขนมบะแตงเนาะ ลำ ลำ มันก็ลำอยู่ ลำเจเจแล้วเนาะ ครับ พรุ่งนี้เจอกันอีก ครับ ขอบคุณปี้เน่อ แต่ถ้าฟังเน่อ เจ้า ครับ แต่ถ้าฟังเน่อ พูกก็ถ้าฟังเน่อ ว่าพูกอาตมาก็จะ อาตมาก็เสียดายเอ็นดูศรัทธาหาเมาะ อาตมาว่าจะบ่จัด แต่พอดีถ้าเป๋นวันศีลอย่างกู้เตื้อ อาตมาก็คงตี้จะต้องพักรายการ แต่ว่าปี๋นี้เปิ้นบ่หื้อมีหยัง อาตมาก็เสียดายเวลา จะเอาเวลาไปขว้าง อาตมาก็ ปี้คืนมาเน่อ ต้านอาจ๋ารย์วิศวัตรเน่อ วันพูกผมก็จะต๋ามเดิมนะเน่อ อาจจะต๋ามเดิม วันพูกก็ออกอยู่ แต่ก็ต้องดูก่อนนะ ถ้ามันขะแล่มแบ้มบ้ามก็ เฮาก็สุมะกั๋นก่อนเนาะ ฟ้าฮ้อง ช่วงนี้มันอย่างว่านะ มันเป๋นฟ้าเป๋นฝนเน่ มันเป๋นฟ้าเป๋นฝนเน่ เอ้า แหม 10 นาที ศรัทธาญาติโยม หลวงพ่อนิพนธ์ มีไหน หลวงพ่อนิพนธ์ หลวงตากฤษก็ได้ นิมนต์ หลวงพ่อมานิด หลวงพ่อมานิด หั้น อันนี้ใผฮะ 892 เนี่ย หั้น เจริญปอน ครับผม สวัสดีครับ ไม่ทานก็ตลกดีเลยครับแม่ จากตังใดป้อ อ๋อ จากกัน ไม่มาหนองบัวว่ะ ไม่มาหนองบัวฝางไว้นะ อ๋อ หนองบัวฝางไว้เนาะ ครับ โยมเณรลักษณ์ก่อน เณรลักษณ์ก่อน อยู่บ้านตี้ไหน อันนี้ก็ อ๋อ อยู่สันเหมือง เวียงหนองล่อง อ๋อ ครับ อันนี้จะโทรหลายติ๊ดแล้วเขา มันบ่ได้โทร มันลู่กั๋นนะ ลู่กั๋นเนาะ อันนี้ความจริง ความจริงจะบ่ได้โทรแล้ว เพราะว่าเวลาจะหมดแล้วเหรอ ค้างแหม 9 นาที ครับ อันดูด้วยกัน ขอให้งานเณรลักษณ์อยู่กับรายการมันเมินนะครับ เวลา วันอังคารนะ ครับ วันอังคารนี่ก็คือคงเดิมเน่อ ป้อเน่อ ครับ ผม ครับ ฟังทุกคืนนะครับ อ๋อ ขอบคุณเน่อ ป้อหยัง จื้อป้อหยัง จื้อลุงหยังกะ ครับ อ๋อ ลุงขาวอะ อ๋อ ลุงขาวไว้เนาะ เอาลุงขาวฝางเนี่ยนะครับ ฝางเนาะ อ๋อ ขอบ มันเป๋นวังขนาดอะ เพราะว่ามัน นี่บอกอัน แล้วก็มันได้เวลาโทรได้ครับนะ อ้าว ขอบคุณเน่อ ฟังเหรอ อ้าว ขอบคุณ ขอบคุณเน่อ เดี๋ยวก่อนเน่อ ปันกับคนน้อย แหมน้อยเดียว คนน้อย คนน้อย 089-214-0135 เอาวันศุกร์วันนี้ เอามันปอ 5 โมงเหียบ่ ไหนๆ สุดท้ายแล้วเหรอ เอาปอ 5 โมงเหียบ่ ตอนนี้ไอ้อันนั้นของมันจะขึ้นละ ตอนนี้เข้าไปแน่ เตรียมรับวันนี้ละ อ่ะ ศรัทธาญาติโยมมีแหมก่อ แหมสักสองสายมา ศรัทธาญาติโยมวันนี้ถือได้ว่าเป๋นศุกร์สุดท้ายแล้วนะ เดี๋ยวอาตมาบ่ได้มาหลายศุกร์นะ คำวนก่อนแล เจริญปอน กราบประสังลูกเณรเจ้า อ๋อ แม่พรป่าเส้าเนาะ เจ้า วันนี้หนูห่อขนมอยู่เจ้า เออ แม่ฟังตวยเน่อเจ้า ห่อขนมเนาะ เออ ขนมกุนนะกะ เออ จังหวัดน่านนะกะ เจ้า เออ ขนมกุนน่ะ ลำเจ้า ลำกะ วันนี้นะ ลำกะ วันพูกเอามาเสนอตวยเน่อ วันพูกนะ พูกก็เป๋นขี้เก่าขึ้นมากะ เออ เป๋นขี้ วันนั้นก็จะเหนียวไปแล้ว นะ มันเหนียวมันลำอะเนาะ จ้ะ ขอบคุณแม่พรเน่อ จ้า ให้ก๋ำลังใจ๋ลูกเณร เน่อ สาธุ เจ๊เจ๊ สาธุ สาธุ เจ้า ฟังอยู่ ครับ แม่พร ป่าเส้า เอาละบ่ ศรัทธาญาติโยม อาตมาก็ได้ใจ๊เวลาตี้มาอู้มาจ๋ากั๋น วันศุกร์หน้าเฮาบ่ได้ปะกั๋น เปิ้นจะปรับผังรายก๋านตั้งแต่วันจันทร์เป๋นต้นไป จะมีก๋านเตสน์เตสนาธรรมปื๊นเมือง โดยท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ประกอบนิมนต์พระสงฆ์องค์เจ้า ตี้เสียงม่วนๆ นะ ตี้เสียงหวานๆ แต่ละองค์ แต่ละองค์มาเตสน์ธรรมเมือง ตั้งแต่วันจันทร์ วันจันทร์สองรูป วันจันทร์สองรูป วันอังคารสองรูป เออ บุญมานี่ยุ่นๆ อ่ะ สุดท้ายเน่อ สุดท้ายแต๊ๆ ละ เจริญปอน เจริญปอน เออ อ๋อ ปางโมกข์ ปางโมกข์ อ๋อ หลวงตา เออ หลวงตาเปิ้นสอนเช้าค่ำ ครับ ไปเที่ยวแล้วไม่ติดหรอ เป็นไรไม่รู้ ไม่ติดเหรอ โอ้ มันหลายเที่ยวแล้วเนี่ย หลายเที่ยวแล้ว โอ้ ก็ติดแล้วเนี่ย หลวงตา เหรอ เบอร์สุดท้ายดิ ครับ เบอร์สุดท้าย สุดท้ายที่หลวงตา เอา ม่วน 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 เอาตรงนี้ก่อน ครับ เออ ครับผม เออ นมัสการครับ หลวงตากฤษ ปางโมกข์ อำเภอเชียงดาว หลวงตาเขาสอนเช้าค่ำ สอนย้ำ สอนย้ำให้ทำแต่กรรมดี ตะกี้อู้ค้างไว้ว่า วันจันทร์สองรูป วันอังคารสองรูป วันพุธสองรูป วันพฤหัสบดีสองรูป วันศุกร์สองรูป รูปละชั่วโมง ชั่วโมง ชั่วโมง เตสน์ธรรมปื๊นเมือง โดยครูบาอาจ๋ารย์หลายรูปหลายองค์ เปิ้นจะมาเตสน์หื้อศรัทธาญาติโยมได้ฟัง เอาแตนเฮาไปวัดเน่อ เอาแตนเฮาไปวัด เอาแตนเฮาไปวัดไปวาเนาะ ศรัทธาญาติโยม วันนี้อาตมาบริหารเวลาปอสมควรแก่ก๋าลเวลาแล้ว อาตมาก็ขอทิ้งท้ายหื้อศรัทธาญาติโยมว่า กึ๊ดดี ทำดี มีความสุข โรคโควิดจะหายได้ เพราะแฮงสามัคคีของคนเฮา ถ้าตราบใดตี้คนเฮาบ่สามัคคีกั๋น ฝืนกฎ ฝืนบท ฝืนแบบตี้เปิ้นบอกไว้ โรคโควิดจะบ่หาย ผู้ใดเจื้อฟังกำของท่านตังหลายตี้เปิ้นบอกไว้ ก็โรคโควิดมันก็จะหนีจากไป มันบ่มีหยังแน่ เกิดขึ้นตั้งอยู่ดับไป วันนี้อาตมาภาพขอนำรายก๋านสารธรรมยามแลงอำลาศรัทธาญาติโยมไปก่อน ไว้โอกาสหน้า ถ้าว่าหลังออกพรรษาลาพระเจ้าแล้ว อาตมาอาจจะได้ปิ๊กมาจัดรายก๋านหื้อศรัทธาญาติโยมได้ฟัง อันนี้เอาไว้โอกาสหน้าก่อนเนาะ ช่วงนี้ก็พักกั๋นไปก่อน แต่ว่าคืนวันอังคาร รายก๋านอาตมามีเหมือนเดิม วันอังคาร ศรัทธาญาติโยมจะเอาน้ำมนต์ได้ แต่วันนี้เอากับหลวงพ่อสุจิตตานุรักษ์ก่อนเนาะ วันนี้ท่านศรัทธาญาติโยมอยู่ดีกิ๋นหวานตานต้อม ทำบุญอันใดหื้อได้บุญนักๆ เน่อ ผู้ใดห่อขนมก็ขอหื้อขนมหวาน ผู้ใดแป๋งห่อนึ่งก็ห่อนึ่งลำๆ อาตมาลาไว้เพียงเต้าอี้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันกัดหน้าก็เจอกั๋นใหม่เนาะ วันกัดหน้าก็เจอกั๋นใหม่ เจอคนดีเจคนรูปหล่อคนนี้ใหม่เนาะ เจอกั๋นใหม่เนาะ อากาศหน้าก็เจอในลับวัดสันเหมียงเนาะ อำเภอเวียงหนองล่องใหม่เนาะ โอกาสหน้าก็เจอกั๋นใหม่ ขอกราบว่าสวัสดีครับ